Odologe dhammabhano hidaya dhababhandina Dhammaloge dhammabhano dukhaya dhababhandina Dhangaloge dhammabhano bhonyakheda anodara Idina jisavuzina dukhi dhavandu dhadavo Dhabhabhandina luna bhyama dhadva alondogi Hidaya lokologi nali ajubwa dhobo lunga Bodo tisaliva mhyatayago paincha chendendi mhyembe nyamya phayadi Loki gamarubha arubha hu loka tungwe bhavabhyena Dhammo bhano kongsambhadwe puyantho yuelage bhavi Dhabhabhandina luna bhyama dhadva alungu I Dukhaya luna nebhantam dhanto chandalunga Dhamma meliram puliram nebhavriya divsvato sevato diyaram yati Loki hori tata loka ji adrenai Dhamma bhano kansamadvi pochon yulage bhavi Dhabhabhandina luna bhyama dhadva alundu I Anodara adumashi miyamyato Bhonyakitan kutokamudhi hudamyo zirugu saibhyo jechaya Leya nikandapabhyapolunga Tangamakran liyabhladan liyahu swato shiyadariya tangarumya bhandi Loki kamarubha arubhahu loka tongya bhondong dhamma Dhammo bhano kongsamadvi pochon yuelage bhavi tadhi Iti na tisa vasena idu nukdan pochok bhyan yue Hummanto tisa saka gupyo suya lido yam Dharava miyala dhamma dhamma pritha apam duro gandu di Tukhita gosikna bhyalu isane Pika jwewa chanda jen shija gondi Murita nalau sikvan lanyin chan yue Vamyau chen shija gondi Nedoka suyin doka kinwe ja gondi Nebaya bivaya rewe kuwa ja gondi Nedukha sinyedukha kadima kinyin ja gondi Hantu sinze madwe pshetombu japasi gondati Tisa Tiktham Jure Lingha Sabakhli Di Miamya Sainza Yosoyi Dhamma Palin Punjaya Aung Alung Dukhausi Lai Su Piyam Yandu Dungha Tisa Tiktham Jujaya Aung Bodha Yarana Bodhala Tadava Alung Chandavu Tongka Bodha Yarana Bodhala Tadava Alung Chandavu Dhamma yarana Bodhala Tadavarve sechamyevo Dhamma yarana Bodhala Tadavarve sechamyevo Sangha Yarana Bodhala
thola Tunga kudu tuva bho Tanga yarana bho thola Tunga kudu tuva bho อิติณติสาวะเสนะอิโตนุตตังโพทุเปญ၍หุมันตังติสาสะกะกุเปาะสุยะลีโตจังตารวะมะละตังตังธรรมปริตะอปังตุรุกังตุติโตกิตังโกสิกนะเปญโลเอสานิปิฆาจเววะฉันตะจินสิจะกงติหอนโตสินสิมะตะเวဖြစ်တော်มูจะวาสิกงตะที ยินดีต้อนรับท่านทั้งหลายงาสันเดลีกุกสะตะกะริตะท่องต้องอย่างคนเส้นหนึ่งคู่เนี่ยกสุลาภิจอสัตว์เนี่ยเสยเนี่ยงาละนะท่องตะเสยโกยงาละนะท่องตะเสยตะนิงกะนิงนี่ญาจังกาละชินาในมินิ จาบุจีวาจาบุจองได้ธรรมโยมโลจีอตวินะนะเบมิบะมะอาอมุทาฤอะกกุมโยอมัตเลยะกั่วชวยชันตาลันดีอลุตะกาอุจ่อมินเตยอลุตายกามะดอยีชูตาละยะนามองเตมิงคะมองอุสุคะ เมนติสสาสังเกปุปิสิยองเวยีมิตาสุรุอิရှင်ปุนาตะอหลุโรมงคลาเตอโจไถ่มะဖြစ်ဖြစ်ရှင်ရင်จิ้มปะเตธรรมตะเป็นဖြစ်ပါတယ်อนัญญะတိုင်တိုင်ရှင်จิ้มปะเตธรรมตะเป็นเยปฐมญะဥစဉ်တို့မတိကနဲ့တတိကပခုတ်ကိုမှာဟောတာထို့သဖြင့်ပြီးခဲ့တဲ့ညက ဆောင်းပေါက်တွေကအဝေးကြီးရောက်နေတော့မနေ့ညကတရားပွဲမှာအတန်တော်တော်သုံးခဲ့ရတယ်အဲ့ဒါကြောင့်ဒီနေ့လေကြောင်းနေနာနေတယ်အဲ့ကြောင့်တရားကိုအေးအေးဆေးဆေးလေးပဲနာကြဟောကြရအောင်အတန်ကိုထိမ့်ပြီးတော့သုံးရမလို့ဖြစ်နေပါတယ်လောကကြီးမှာဗုဒ္ဓရတနာပွင့်ထွန်း ပေါ်ပေါက်လာခဲ့တာဟာဟိတာယတပ္ပပါဏိညာလူနာပြမှာတတ္တဝါအာလုံတို့ရဲ့အကျိုးစီးပွားဖြစ်ထွန်းဖို့တတ္တဝါတွေအကျိုးစီးပွားဖြစ်ထွန်းဖို့ဘုရားပွင့်လာတာဘုရားပွင့်လာတာ တတ္တဝါတွေကြိုးများဖို့ဆိုတော့အဲ့တတ္တဝါတွေထဲမှာအခုဦးဇင်းတို့ဓမ္မပေးတတ်တို့မပါဘူးလားပါပါဘုရားဒါကြောင့်ဘုရားပွင့်လာတာငါအတွက်ပါလားငါအကျိုးစီးပွားဖြစ်ထွန်းဖို့ရာဗုဒ္ဓယရဏပွင့်လာတာပါလားဆိုတဲ့အတိမမရှိရင်ဘုရားဘာသာဝင်ပိတ္တပါအောင်မလားမရှိပါဘူးဘုရားမပိတ္တနိုင်ဘူး လောကကြီးမှာဓမ္မယရဏပေါ်ထွန်းလာတာဟာတတ္တဝါတွေစိတ်ချမ်းမြေ့ဖို့လူနာနိဗ္ဗာန်သုံးတန်ချမ်းသာရရှိကြစေဖို့တတ္တဝါတွေရဲ့စိတ်ချမ်းမြေ့မှုအတွက်တရားယရဏပေါ်လာတာဘာအတွက်တရားယရဏပေါ်လာတယ်အဲ့တတ္တဝါဆိုတဲ့အဲမှာဦးဇင်းတို့ဓမ္မပေးသလိုမပါဘူးလား ဒါဖြင့်ဩလောကကြီးမှာဘုရားဟောကြားတရားယရဏပေါ်ထွန်းလာတာငါအတွက်ပါလားငါစိတ်နှလုံးငြိမ်းချမ်းရေးအတွက်တရားယရဏပေါ်လာတာပါလားဆိုတဲ့အတိလောက်မှမရှိရင်
Buddha Bada Wim Bita Babala. Bita. Bita. Lokajima, Tanga Yerana, Botonada. Tatuadi, Kudu Deya, Dubabu. Tanga Yerana, Botonada, Badubabu. I thought to us, Uzanu, the map, Jedadu, Mapabula. Tavin. Lokama, Tanga Yerana, Potonlada, Na Atre, Kudu Tiari, Tubabu, Pola Rava Lasure, Ati Lopma, Machine, Poda Bada Wim, Pita Bambala, Taja, Ludaga, Lumba, Bida Zubian, the Gua, Jabo Jiva, Net, Yanichasa, but the map Pita, Ponturo Gondu, Hoja Pivu, Juche, they are Gons in Liga. Be that Zijin, Buddha Bada Wing, Madiado. Who's there? Go Buddha Bada. When Alumu, to get Buddha Bada Wing, be that Zijin. I'm eager Buddha Bada Wing, lonely. Yanni, the chinny mule, chissy gem. Buddha Bada Wing, Namu Shidi. Nambati. Dage Buddha Bada Wing. Never did. Never knit. Map bold in Dega Buddha Bada Wing. Never knit. Map bold in Majida Lushi. Go where the Bada so knock a bada. Buddha Bada. A yipi of Yavi. Two major little Buddha John Pelong T. Dolu. Major little. Can maybe Buddha John Pelong T. Dol. Go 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 left yam major. Oh. Go map on the name up. Go where the Bada Nagabaro. Buddha Bada. Map on the name up. Can Buddha John Pelong T. B. Dol. Ailu, oh, Buddha, oh, Mati, oh, Buddha, a jolly, Bama, Mati, oh, Buddha, oh, Parami, Pigger, Bama, Mati, oh, Buddha, go down, Jew, but I took Yashi, finds I get it, Buddha, yeah, Ella, Nyando, yeah, Bama, Mati, oh, Ado, Bama, Mati, when it, Yampi, Mampido. Akanyo Yonago, English, blind faith, look at it. Mia Kanyo Ji Mood. Blind faith, Sora. Mia Kanyo Ji Mood. Pedro Yonji Mudo. I bought a young Bama of you, bought a Pawan Pissing and Matthew. Bought a Nyando Yi, the Bama, Palema Papu, now, Bama Matthew. I mapone in a yellow yayo, go where the Buddha Badam Yogo. Mapone in Dega Buddha Bada. Everybody, Miani, the Tinabe. My la, go go go, then be that old. Naha, to get Buddha Bada when la, mapone in a Buddha Bada when last one, be that old. I bought in a Buddha Bada when pity the soye. Take Buddha Bada when pit off. Lila yame, Pashua me, Najaya me, Mayala. Buddha Johnny Nama, Buddha John Tima Bot. Buddha John, Ella, Hoja de Yari Nama, Buddha John Yere, the Adama Saudi Pama, Buddha John, Buddha Nyandori John Tima Bot. Adalu Tima, take Buddha Bada when. Buddha ajaun dege timma. Elu chise jena. Pita ze jen Buddha bada wen madiyadu. Buddha bada wen pita gu soye. Buddha bada wen. Dize galung li eye na le o. Senzaya o. Buddha ye. Buddha bada ye. Buddha bada wen ye. Penemule. Pura Surabale. Oh, Pine. I bought on Bayako today.
ตัวอย่างเขาเดบูดาสุรพยาลีพระเจ้าพยาขอแต่เลสว่าชีดีเดตาบัดมีบุษดีดีบูโดตาบัดมีติเสียมันเมียเตียอุดมลุงสุนุกบุษดีติโรมูดาบาบีอีอิดิดาธรรมะทุกจังบูโดบูดาขอเรียลู ทัศน์บ้านมูชาเก่งดีมาตั้งใจพาวิธีที่ที่จะมันเนี่ยแต่ยาอุตุอโลโซอากงอเซนที่มีดอมบูดาลูปาโครุพยาบูดาลูขอเดบูดาสุรทีวี เดี๋ยวจะมาเนี่ยแต่ยาอุตุอโลโซอากงอเซนที่มีดอมูนัยลูกบูดาพยาบูดาลูกขอแต่ยังบาดาสวาบาโรบาดาสวาดีอ๋อสารุยสารีเว้มาปุ่นเนี่ยบูดาบาดาเนี่ยทีนี้เราหารู้ทีเดียวน่าปีโรแต่แกบูดาบาดาเวอเซนโอคงจะโดนไปลูกยันท่า เขาไม่ได้ยินเราเอริเซมายันมาเว้มาปูนินเดก้าพุทธบาดาเวนดีมีอันดีไม่ละปิตาสิจิมพุทธบาดาเวนปิตาบัวที่เจ้าหนีนาจามาคูพิบบาดาสุราปาติตาปาติปาตา บาดีจับบาเปียวสุอัดอีอีดีทูจังบาดาบาดามีอีเดียาวาสาจินสกากูบาดีจับบาเปียวสุอัดอีอีดีทูจังตาวาสาทูสกาดีบาดาบาดามีอีเดียเปียวสุอัดเดสกาดีบาคอลเลบาดาเดียเนี่ยมาลุมโยเดียวเดสกากูเนี่ยมาบาดาลุมขาวละเอ็งก็เลยลุมโยเดียวเดสกาจารอ เองก็เลยบาดาลุมขาวละจะเป็นลุมโยเดียวเดสกาจารอจะเป็นบาดาโบนั่นแหละบาดาสุระสกาบาดาสุระกะพุทธสุระกะพยาบาดาสุระกะพยาบาดาสุระกะทำยังบูดาบาดาสุระพยาสกาบูดาตาบาดาบูดาบาดาบูดาตาเนี่ยสวดเนี่ยสิบบาดา สกาโรดีพุทธบาดาพยาสกาพุทธสุรทีวีเนาะที่จะมันเนี่ยจะยาอุตโตอโลโสโมอโกอเซนติมีนโดมูดัตโลบาโคเลพุทธบาดาสุระสกาเฮ้ยพุทธบาดาสุระเป็นรูปสกาพุทธทีวีพุทธบาดาทีวีแต่ยังพุทธบาดาเว้นสุระเป็นรูป พระบาทาวันสุราพระบาทาวันสุราพระยาบาดาโกนาทองไลนาจินตุงเดดูเรโกพระบาทาพยาสกาโกไลนาจินตุงเดดูเรโกบาบาดาเวขอดูขเรตโตเยสกาโกไลนายงจี นาทองเดดูเด็กกูป้าป้าดาวเองขอดูใครอยากป้าดาวเองอันละเสียงใหญ่สกัดเราเด็กกูไลน่ายงจีเจนตงเดป้าดาวเองเด็กกูป้าป้าดาวเองขอดูอันละเสียงใหญ่สกัดเราบูดาป้าดาวไม่รู้เลยปันอิสลามป้าดาวเองที่เราหมดละ ฮินดูบาดาเวมารอฟังดามิชิฮินดูบาดากับดูที่ท้องตัวเรื่องมิชิฮินดูบาดาฮะโอ้ไปรูปย่อมเลยบางจุดที่ดูสูงนั่นเลยโอบาดาก็เอาเรื่องอะไรเลยตูเทศิลาเบ้โอราบาดาก็เอาเรื่องอะไรตูเทศิลาเบ้จะเก็บโอ้ชิจ่าเลยเจียนเลยฮินดูมาชิเลยคำว่าบาดาจีเลียมิชิวละโอราบาดา ฮินดูบาดาคริยัมบาดาอิสลามบาดาเป็นมิวเลยอธิกาบาดาจีลีจะชีเลยอะคุณจะมาพิจารณาเบบาดาเวนดีโต
Oda bada windi sura badu zaga laina chintongde du de do. Paya zaga laina chintongme suye. Paya zaga pari le sura tibo malo ula. Paya zura belu le lu tibo malo ula. Kai. Buddha chong palau tibi le. Buddha sura tibu ya. Buddha win sura uzenu pitikato ma shire. Era Buddha chong li matan ten tara. Paya tasu tasu pipu sura. Peda ji loye la. Malu anezo litin chine. Kavata ting barami bari fiara ro. पारमी रे पिया दा पारमी भेन मालू जाऊँ ये प्या पिता जेजें कह ये प्या सुचाम है दाना तिला नेखमा पेन्या विरिया खांडी तिसा अजेठाना मेटा उपेखा Penamiro, Senyu, Dhana Paramisura, Belule, Paramana, Mimiede Dureya Kama, Loko Parami, Parami Lokore, Mimiede Dureya Aloko Bakore, Paramisura, Belulure Aloko, Mimiede Dureya Aloko. Mimiate dure ma lo nange, a lo, erago bakoro. Parami, parami sore naleja, u. Then dana, dana sura valuta. Tine lo mo o naimu daja, sui nui boe lo ma lo. Sagapio ja, o te yam mohoro. Yen ini sagapio ay magamula. Chokale sagapio chene. Dana sura valuta. पीरा, पीरा लूरा सोना परो धाना, कहीं ऐ धाना जुरे पीकन सों जेता सों लो तागु सेठा निचारे दूरे लूना ये ला मलोला एम्बू सेठा नम्मी म्याचे दूरे ले वावे चंदा दे ले सो मप्शी ना चचा सो था यो मसूलू यो रो मसूलू चचा सो था ना Parami sura ga asan lang bhya. Asan lang sura asa yare. Tona yare. Maya la. Lewa apshan wa lalwa liye. Latsok shibu jaro. Taja dhana sura pikan jen amuha. Son lo chen aloha. Miemya duro ye alo. Palulure ye alo. Miemya duru ye alogu bakolai me Parami Pinai sonai na siddha swan yiri dhvava te dhvava Kona londare piwala ao Lechen sivu yura pa parami Dana parami Paya chepo sura Edi pinai sonai na siddha swan yiri Amye mazouti yo ao Pishkin piro yuvarabhya Dabhavare ne yayala Litin chune Kavadati Tila Tanabhira varo Tila Tila sura Ayan sova uvalao tiyanko Tila sura Papa bhari santhina Pita Zijin Tila Yadi Gaya Vazi Kama Nidama Dhaji Tila Kaya Vazi Kama Nikaya Gam Vazi Gandugu Tila Yadi Dama Dhaji Kaun Zwatha Jai Iti Chojang Tila Tila Khore Kone Noko Kaun Zwatha Jai Lo Bako Lai Me Devaya Kaya Gam Vazi Gandhi Thayna Po
Kona tuya te matan bia. Tuya pisi mriya mayumi a. Tu eya malonju bia. Kugu te. Veda jivago te. No ne. Buddha zagam. Mapyo mi a. Tuya ju tike si me. Maho madia zagari. Mapyo mi a. Chikhe nire duri kwetwa a. Gongcho zagari. Tuitu zagari kauma ngap nin jong pioli na pena ma patuga ngap pendu chage na ngap nasasa ngata su makkhamu le lo chara na kama biyo amau thong jai samadho bari le yi khen lo piora no le le to vi khen lo piora le ai naya wa te da la kwe da la chit khen le le dure le กวยกว่าตัวนี้มันยืนยืดสิเนี่ยสกามอยู่เจอวันเนี้ยมาเจตนาดีมีอะไรมันเชื่อเชื่อแล้วจะปมจะเป็นจีโน้มเชยโน้บ้ามเชยโน้ไอ้กูเนี่ยโน้เนี่ยก็ป่าวเย็นมาชีเดียแต่ชีอาลูดูดามุตเตอร์สันอยู่กูโน้กูมาที่ไงมันเนี่ยน่าเสียอ่ะ ก็นึกถึงสกัดเดียวตุ้มยามาจูไม่ยุ่งเสียอ่ะกูเนี่ยนึกกูเทน่าไปเลยทีละสองเทน่าเนี่ยสิจวนส่วนยี่ปารมีดีมีแต่เป็นเรื่องเจริญเจริญเอาผีสิอยู่ระบาปารมีทีละปารมีปารมีสุดาเป็นลูรีเอลูสิจันนิจาร์ดูดีฮะ ก็กูอย่างตัวมีนจุกขะไม่ยอมออกมาช่วยมูแต่เสียชีวิตตัดใจเลยกันเลยกวนด้วยยิงช้าเลยกันเลยเช่นด้วยยิงเช่นด้วยยิงทราบเลยกันเลยเช่นด้วยยิงมาลุเลยกวนด้วยยิงช้าเลยกันเลยเช่นด้วยยิงพันเลยกันเลยอ่ะทีนี้เขาก็เลยสกัดลงเนี่ยโอ้ปั้นสกัดลูกขอดละพันปฏิวัติเด็ดเด็ดเด็ดโตเลย ย้ายเลยอ่ะย้ายช้าเลยบีเดอ่ะงาเราย้ายขันเลยอ่ะบีเดก้าวมีก้าวด้วยตัวเราเว้ยห้องเนาะเอ็กซ์เทียบภาษาป่าด้วยอะไรกูย้ายขันเลยอ่ะบีเดเนาะตีราดูรากูเว้ยประมาณสักอะไรตัวเชือกตาเกวี้ยลงตัวปอดเลยตีบีเดอันนี้ใส่ยาปอดเลยกันตัวบีชัวตัวประมาณสักอะไรมีมีเว้ย กูเลยไปตัวนี้เดียวดันชาละว่ากูเองด้วยชาละชาละเช่นด้วยพันอะไรเดี๋ยวหาปาริมังกูมันเดียวจะรู้ไงไงรู้ว่าอะไรไงไงรู้ว่าหกปันเลยจีบุเลยเดี๋ยวใหญ่ซ่าใหญ่ซ่าดูรู้ดีด้าไปโจ้ให้ใหญ่ดีรู้ซ่าละเอลูสิ่งที่ยันเนี่ยดีดีฮะกูจังตัวนี้กูสิ่งนั้นปะ ทุกข์ไม่ยอมมาเที่ยวกูไม่เที่ยวไปได้ยังบ้างก็ไม่เที่ยวมั้งตัวมีอะไรตั้งเนี่ยตัวมีสิ่งไม่ได้อยู่เนี่ยตัวเอียนลงจู่เนี่ยเอ้ากูเที่ยวยาวตลอดไม่เอาผู้มีมีอะไรตัวเรามาเที่ยวไหนกูนึกอย่างตัวมีกูสิ่งไม่เชื่ออ๋อนึกกูเที่ยวไหนเนี่ยสุดามีมีอะไรตัวเรามาลูรีเอ้าลู บาลูรีเอลูมีมีเจตุรีเอลูกูบาโคไลมีปารามีเด็กกูเนี่ยนกูส่งดีเช่นใดในเนี่ยสิ่งที่ส่วนยี่รีเทวะวัดเทวะวัดยินเจมินเจลาองค์พิจิยูระปาปารามีตีลาปารามีตอนแรกเทวะวัดเทวะวัดมีเราเที่ยวมา ก็สุสิจวนปุรุษินสิกาโรปัปปะตมิรมติมโนวาเลยสุสิกาโรปัปปะตมิมะก้าวมุมะมโนสิการมติเปียวเลยสิกาโรก้าวมุมะเปียวแล้วมะก้าวมุมะเปียวแล้วมะก้าวมุมะเปียวแล้วเวทัวสิกาไม่ละยาเวทัวบุษุมันเนตุงอยู่วะเลย สับเว้ยมีอันสูงใช้นำปงนั่งใจฉลองกับลูลูน้ำมีดลูสิกะอพยพอปานเนี่ยเดียกันเบี้ยหาวัฒนาปัญญาลูมีอันสูงจีเลยปะสูงนั่งอุไลนี่จ้ะมีมีอันเจตุเรียลูกุป
Paramee lukhara. Paramee sura lulu piva mala. Matya uche yuara. Makambo lukhin bhe me lukhin bhe me lukhin bhe me lukhin diya. Sikara guru zin sika kaumu ne makambo beha pyoro. Makambo pyora bhe. Mayala. Pita zejin. Tachin ne sik chila. Ay tachin ne sik dhoda sik hu. Thin bhe matam bhiyo. मतलब तुम्हें पिसी लोजने वेतवान लोवा सिक्के खेलाए ऐरी सिक्को दरी पियाने ठेंदे में तुम्हें पिसी मतलब मयूमी आ अखंड तालु तो ऐया लोंचू लोडे कामा सिक लिमिट मशीने कंता मशीने लाइसाजने अप्यो अपावो है निम्योजने सिक ऐरी सिक्का निम्यते सिला निंजारे सिला उद्योजिमारी निजारे सिद्ध दिया शीरा बे ऐरी सिद्ध को दरिपेन्या ने टोलंबीरो मलोंजुमियों ठेडा तुम्हें अचो यू में जगा ये में फाम में जगा चिकने दूरी कुएतवांसी में जगा यंजाइने जगा ऐरा रे मजो मियों ठेमु सोला तजी लोडे पेदजी बालोडे ऐरी मकाऊ प्योरे सिद्ध ताऊचें साजें प्योजें पाजें ना नकलकली तो आ पियाली तमिये मुई जरा मनोसे हा बाबा धम्मे मकामु मरमति मुई लियो प्योवाइते सिका कामु मा प्योदला मकामु मा प्योदला अरे मुई आवा सिक्या बुद्धों से नो ये मुहैया बसी का कामु प्योदरा मकामु प्योदरा ऐ मकामु मा प्यो मुहैजन सिक्कु दरिपेन्या छोने ओपिरो मा कामु मा प्योला आ असाना गुटेटा पारमी म्यम्या दुरो ये लोगों बाखों में ऐ कोने नोकु टिंग टिंग नहीं ने सिक्का साईडी เมียนเด็ดยิ่งเจ้าเพราะว่าเรื่องเพราะว่าเรื่องมาเก้ามุลลุกเชื่อไม่เป็นปีวิมลุกเป็นเดียร์เก้ามุฮันลูกอาเมตุอุบมาเดียร์ใช่ไหมส่วนอดอ้วนอยู่อะไรไม่ละเดียร์สักการ์มาโยกีเรียกว่าปั้นซาเดียร์ใช่เปียกตัวอ่อนจุดอ้าปอกอ่อนหัวเลยอันลูกอ้าปอกอ่อนหัวละกูพูนี่กูอยากยังตัวทูนี่จ้ะตัวทูนี่จ้ะ เอ็ดเราใช่สิกะก้ามุมามาพิโอบุมาพิโอเราปีกับพิโรมลุกเจ็ดลุกเจ็ดต้องพิโรลุกได้อะไรปารมีพิราเวบาพิราตานาตีละนิคขามะนับว่าตัวมารู้นิคขามะส่วนยุ่งทวดนิคขามะส่วนยุ่งทวดกามะกงอายุนี้พันสามพันนี้ยุ่งทวดไหนเด สิกะสังยีมีเตยเจลาอ๋อพี่สิยูราปาบารมีปาวันเจมารูปายองลาลาลีริกาเลสเวอามามียาบุลาตายาลาเรอตันตาดายองตะเชิงตันลีริกาเลมาสเวบุลาตัดดายองยันนั้นมุยมุยกันดายองลีกาเลสเวเรไม่ละเจ็บเกินยีริเบเกินยีริ ตาเกณฑ์ใจเนี่ยมันมันเลยต้องจะงานเปลี่ยนแต่ยังหอบีเปลี่ยนร้อนใช่เนี่ยจีไรฮะเช็คใช่จ้ะเย็นเนี่ยไม่ใช่แต่เย็นจ้าจ้าไปแล้วไอ้เด็กเขาต้องใช้บีบีอันนี้นี่เรื่องลุยจีไรโตกะลาเรมตุยวะเตยุติมันยิ่งมาตะลุลุเรมยานี่เรด่าเบด่าเบมาลุลุมเวรด่าเบ แต่บอกไปแล้วเออยาวเนี่ยเรื่องเดียวไอ้สารนี้เลยเช็คท่าสายนี้จีไรตัวยาวเนี่ยเรื่องแบบดูดีเดียวตีท่าไปกูไปยี่สิบสี่เดียวยาวน่ะตีอยู่ดีน่ะสัตว์กงเนี่ยตัวประมาณเชียร์ประชันตัวมีอายุสามสิบสี่ปองลุกท่าเอร่าเว้ยเวทันจุดโทษประมาณเรื่องสวยเนี่ย พม่าเรียกสวยเนี่ยพวกตะกบงน้องสีดีเลยอะไรเดี๋ยวเตยุลูชาเลยกะลาลูสู้เลยพม่าลู
ยาสวนกูตื่นอ๋อบ่มาหลุบ่มาหลุเนี่ยมาผู่เนี่ยเด้เปียเจ้าตัวบ่มาหลุမျိုးไอ้ล่ะมวยเนี่ยตะยันซาตะบ่ป้อหลุเลยบ่ฮู้อลุบ่หลุหลุเลยหลุบ่หลุดาเลยอย่าอยู่ได้จู้ซาเลยจะไม่จู้ซาเลยเปียไม่ล่ะแล้วไปจิเลยเสร็จตอกข่มเสร็จตอกจุ้ยเปลี่ยนเลยจ้ะตุ้ยตะบ่ป่าวยะล่ะ ตัวเมียเนี่ยกุ๊กกะพี่รู้จู้ซาเนี่ยเฉยมันจู้ๆบะมาหลูเนี่ยอฉิ่งอ่อพุ้งน่ะเว้ยอฉิ่งอ่อพุ้งเนี่ยงวยแลพุ้งเนี่ยต้มน่ะเนี่ยพุ้งน่ะเบยอ่ะเมียเอ้อถ้าเจ้าไม่ชันตาล่ะมันตะลีหยอกเย็นจี้ไล่ปาอเมญซงไต่ดิจี้ไล่ปาบะมาฤหุบปาเยล่ะ ดีจูรอบ่ยောက်เยจี้บากုံมาไซในเม็ดมันไซในปะวงจิมมาบดุรีเมียนี่ตาเปตาเปตาเปเปียวจุ๊ดเตียนั่นนายเนี่ยละปี้มาหมดปัญญาลงพ่อเลยปี้มาหมดกูยินบัดแท้มากวั่กวั่นน่ะเด้ก็หลูเปียวก็ตะคัดตะลีอ้าโกไม่อยากมะหุตาดิมาผ่องตู้น่ะรอตู้มาผ่องเนาะ มาพโยมีบ่ได้สึกกูทิ้งใต้ไหนเนี่ยสึกแต่ซ้อนอยู่ดิบารมีเมี้ยเมี้ยตัวรอยะอลุกกูบ่ขอดิเออเมี้ยเมี้ยแต่สึกแต่เนี่ยเมี้ยเมี้ยแต่อลุกดิกูโหลุ่นหน่อยบ่สู่ดาทีหลูเป้ผิดซี้อยู่ว่าดาบารมีตัวอลุโลเป้ยะดาผิดอยู่ว่าดาตะบ่ป่าวดา เอ้นุนุญาญาด้วยที่พุทธบาลยงรูปายุตัตตายุกันตายุยะตายุพุทธบาลอายุเป็นนะบ้าเอ้ออายุ5บากามกุณเตียรี่ยะพันษาหมู่ก็ดิสิกขะโหมย้อนอุปามะคันเว้นเนี่ยยงถั่วไหนเนี่ยสิกขะโหตีสอบผิดซีดาเนคขัมมะบารมีบาบารมีดานะตีละเนคขัมมะ ปัญญาอะบาลีบาปารมีปัญญาปารมีဆိုတာကအကျိုးရှိကျိုးမဲ့အမှားအမှန်အကောင်းအဆိုးကိုယ်ပိုင်ဉာဏ်နဲ့ခွဲခြံစိတ်ဖြာပြီးတော့သိနိုင်မြင်နိုင်တဲ့ပညာတွေတဘဝတည်းတဘဝမြင့်တဲ့ရင့်ကျက်လာအောင်ဖြည့်စည်းอยู่တာဘာပါရမီသာနာတိလနိက္ခမပညာဝီရိယပါပါလေး วิริยะဆိုတာเย็นเย็นเนี่ยစိတ်တက်ဘယ်လိုစိတ်တက်လဲเย็นเย็นကိုยีมั้นเจ็ดตะคู่ท้าไล่ไปဆိုရင်เอดียีมั้นเจ็ดကိုမယောင်မချင်းနောက်မတွန့်เนี่ยစိတ်တက်ဘယ်လိုစိတ်တက်လဲနောက်မတွန့်เนี่ยစိတ်တက်ปั้นတိုင်မယောင်မချင်းအရှုံးမပေးဘူးဆိုတော့စိတ်တက်မျိုးပေါ့เย็นเย็นเนี่ยစိတ်တက်ဘယ်လိုစိတ်လဲ ไอ้สิทธิ์ตันอยู่ดิตบวะเดตบวะกูနှလုံးသားเนี่ยปิวะลาอองผีซี้อยู่ดาบาบารมีวิริยบารมีจตุพยาจิดิตุเมรายะเตบวะก็เนี่ยไปတော့โหดีเป็นกระพยาเฉยรอยิ้มมาพยาสุปันแก่เดหมดล่ะพยาสุปันแก่เดบาสุปันแก่ล่ะโหพยาสุปันเนี่ยตัวเอติบวะ ตุเมตตายติหาโอ้นิพพานชันตาดิเป็นกระพระพญาเนี่ยเตียนาพี่แล้วลูจีนเลยส่วนนิพพานย่าออกมาตะกันเล็ดตะกันหลุรอดิเล็ดตะกันหลุเนี่ยนิพพานชันตายิโซ่นไล่ไปยอกจ้าก้องนี่เนี่ยบาพี่หลุก็เตี่ยวแท้คู่ตัวมาเลยโกโจยงน่ะยอกจ้าก้องหมดผู้โกลွတ်ยงน่ะโกโจจี้ตายอกจ้าก้องด้วยอลุหมดผู้ ဟိုဒီဘင်္ဂရာဖျားလို့ပဲဖျားဖြစ်ကြောင်ပါရမီအဖြစ်ကောင်းနေငါဖြစ်ကျင့်ပြီးတော့ငါတယောက်ချင်းနိဗ္ဗာန်မဝင်ဘူးတဲ့ငါနဲ့အတူကျွတ်ထိုက်တန်ရတတ္တဝါတွေပါအောင်ခေါ်မယ်ဆိုပြီးတော့ပါစုပန်ခဲ့တယ်အဲဒီဖျားစုပန်လိုက်ပြီဗျာဒီကြာရရှိပြီးကြတဲ့ကဒီပါရမီဘယ်နှပါတော့10ပါးကိုဖြည့်လာတာဖျားမဖြစ်မချင်း အခက်ခဲဘယ်လောက်တွေ့တွေ့နောက်မြန်တွန့်ရလာ
เยยินเนี่ยสึกตะหาบาปารมีวิริยปารมีแล้วชั่วหลูฤดูจี้ไล่อุเซนว่าติแค่ๆเน้นๆนี่ตุ้ยน่ะเนี่ยนอกต่อตัวสึกตะจ่างาลุ่ยเพิ่นมาบ่ป่าวงาดูกองอะต้องกูไม่จ่างกกกกไฉ่เป็ดเต๋เอ้หลูหลูမျိုးล้อกิพี่ๆล้อกุซาเบร้องอโจไม่จี้ป่าวจี้ป่าแม่หลูเนี่ยสึกตะกะบะล่องแค่ๆตุ้ยๆนอกต่อแค่ๆตุ้ยเลยไอ้แค่ๆกู จ่อตั้วลุยาจ่อตั้วช่องตั้วลุยาช่องตั้วช่องตั้วลุเลยไม่เอาจ่อตั้วลุเลยไม่เอาสุเพ็ดทวินผอกไปแล้วตั้วมาเว้ยตะบ้อปอกกูยีมั้นอย่าปั้นไดกูไม่ยอมมะชิ้นอะอยากนั้นเมย์สุดแล้วน้อมมะต่นเนี่ยเยยินเนี่ยสิทธิ์ตะดิญิมะลาอองผีซีราบาปารมีวิริยะบารมีพะย่ะมะเพ็ดมะชิ้นน้อมมะต่น ไอ้สิทธิ์ตัดนี่ตีละอองเลี้ยงตีนชีเนี่ยกระบาดตีนผิดแก่อ่ะดานะตีละนิกขัมมะปัญญาวิริยะขันติ6ข้อครับขันติซะบาดามะนายรู้ตีขันอย่าจริงดีละกองกูก็รู้ตีรอขันจะบาเยมะนายรู้ตีขันน่ะดิมาเนี่ยไม่ล่ะ ตีขันซะนายเลี้ยงเลยตีขันน่ะสอกาดาดิเป็ดมาดาดิเลยตีขันน่ะเว้ยกูยีมั้นอ่ะปั้นไหนกูตั้วได้คําหมาโลกะจีกูก็อก้องมองได้ตัวเนี่ยไม่ก้องมองได้ตัวเนี่ยမျိုးไม่ရှိหูล่ะอก้องใจ้ได้ตัวเนี่ยไม่ก้องใจ้ได้ตัวโหลနှမျိုးไม่ရှိหูล่ะกูบะลောက်ก้องเนี่ยลุงงานเมลุบๆอก้องไม่ใจ้ได้ตัวก็ไม่ก้องเปียวมาเว้ย ไม่ล่ะอก้องใจ้ได้ตัวก็กูก้องน่ะลุเนี่ยก้องเปียวมาปุ๊ไอ้กูมะนาหลุได้ตัวอก้องไม่ใจ้ได้ตัวก็กูก้องน่ะลุเลยไม่ก้องเปียวมาเว้ยสิทธิ์ตะเป็ดตาได้ตัวฤาไอ้ยีมั้นอ่ะปั้นได้ตัวได้ขาอะเมียจูลุได้ปรายตะลุงงานผิดๆป่อเม็ดๆแต่ลุได้ลุได้คามา อเมียอโจยั่วเตบูกะขนุขะเนสุเกยะเลมะยวยมะซองโกลั้นจองโกสิกก้องเนศีชูเนลอตะตุเปียวเนี่ยเปียวม้อยีตอกเปียวงาหาเบลุสิกเนดีลุกโกลุกตะเลงาบะซุอั่วลุกตะเลงาโกโจอั่วลุกตะละอเมียโจอั่วลุกตะละกูลุกงานเยตันชิ้นบุงกูตีเด ก็สิทธิ์ได้ยินมาได้อยู่แต่กูตีเลยมาตีได้หลูฤเปียวม้อยีตอกเปียวเปลี่ยนพี่แล้วม้อพี่แล้วตะคายันตุ้ยมะเลบูหึล่ะกูตั้วมาฉีลันตะลันแล้วนอกจะมะคันบูตีขันไปได้จิบาลุดาโตไอ้คันติปารมีหนูฤเนี่ยตัวก็กูอกางเปียวยินจ่ายเนี่ยเว้ยเหมี่ยวเนี่ยเว้ยเปียวเนี่ยเว้ยกูไม่กางเปียวบีแก่เย่ชุบฉะบี นิ่งชาบีอเป็ดติวันเตียนญาพี่แล้วสิทธิ์ตักก็ฉิมเม็ดสิออกอย่างปုံจ๋าขันติปารมีไม่ใช่ล่ะเปตตาจิบาไม่ใช่ล่ะโตขันติปารมีเนี่ยแหละไม่ใช่เว้ยเนี่ยเปี่ยวมาล่ะเอ้ตีขันล่ะเนาะยาดีอุรุจันตีขันได้อสาอาหารจันแล้วตีขันได้ตีขันเนี่ยคือขันติแล้วอัจฉิยเว้ยขันติปรมันตปฏิติขาลูกเราพระยาขอเว้ย อันนี้ทรงจิตเลยกะตีขันบ่ว่าแลเลื่อยတော့မလွယ်ဘူးจิตอยู่อ่ะล่ะปารมีสว่าอโลโลจิตเหรอล่ะใช่อยู่ตีขันได้เนี่ยสิทธิ์ตัดซ้อนอยู่ดิตะบวะแท้ตะบวะกูนำลงหน้าเด้มาปิ่วละอองผีซีอยู่ดาบาปารมีตานะตีละนิกขัมมะปัญญาวิริยะขันติณบัคขะติสสา ปารมีติสสาโสดาอารติสสาโสดากวนตีโลเมตตาโลติสสาโลပြောอ่ะมานาပြောရင်ติสสาเนาะพญาအလောင်းတို့อ่ะလေလေးသိင်ချင်းเนี่ยကဘာတသိင်းပါရမီဖြစ်ခဲ့ရမှာတခြားအကုသိုလ်တွေတော့လုတ်ချင်းလုတ်မိခဲ့ပဲတဲ့ มูทาสะกะเบบวะมามาไม่เปียวอูเดมานาเปียวยินอมันตะยาก็เมียนรู้เดสิทธิ์ตัดติตะบวะแท้ตะบวะปู่โลเมียนมายินเจ็ดละอออมันเบกะยัดติเยเดสิทธิ์ตัดติ
ติสสาเตียะโกเมียนโนเรสิทธิ์ตะติมังกันมุโซเรติสสาเตียะเนี่ยตุยผีพี่รอเบลั้นจ้องมามะไล่ไหนเนี่ยสิทธิ์ตะติไข่ไก่มามายิ้นเจ็ดลาอองผีซียูราบาบารมีบารมีเสวะชินาเนี่ยกูตะนาอีเปิรอมจุเลยมอโลมออนายโลโอมเปียวยเปียวยนาเนี่ยออออลาราบาเวเดจองอะรอนานาตานะติละ เนกขัมมะปัญญาวิริยะขันติติสสาอฏิฏฐานนัมเบอร์6กอฏิฏฐานบารมีบาบารมีอฏิฏฐานဆိုတာကခိုင်ခိုင်မာမာဆုံးဖြတ်ဖြတ်ချတာကိုอฏิฏฐานခေါ်တယ်ခိုင်ခိုင်မာမာဆုံးဖြတ်ချက်ချတာကိုမခေါ်လဲอฏิฏฐานခေါ်တယ်ငါဖျား ဖြစ်အောင်ကျင့်ကိုကျင့်တော်မယ်လို့ဒီပင်ကရာပြရဲ့ခြေတော်ရင်မှာဆုံးဖြတ်ချက်မချခဲ့ဘူးလားအဲ့ဒီကိုချထားတဲ့ဆုံးဖြတ်ချက်တိုင်းမဖြစ်မချင်းဖြစ်အောင်လုပ်နိုင်တာအဲ့ဒီအကြိတ်ချံကိုဘယ်လိုအခက်အခဲတွေဘယ်လိုအဟံအတားတွေဘယ်လိုမြူဆွဲအဲဖြားရောက်မှုတွေကြောင့်မှကိုဆုံးဖြတ်ထားတာအပြတ်မခံတာအဲ့ဒီစိတ်ဓာတ်ကလည်းလွယ်ရဲ့လား ဘယ်ဘူးမလွယ်ဘူးမလေးဖျားဖြစ်ဖို့ဆုံးဖြတ်ချက်ချပြီးတော့မပြောနဲ့မပြောနဲ့ငါ၅ပါးသီလလွန်အောင်ဆင်းနေမယ်ကွာငါဟာလူသားပိတာကိုခါဝတ်ပစိုးလို့မြဲရမှာပဲနှစ်ပါးတော့ဘာလို့မြဲရမှာကဲပစိုးမပါပဲလူတော်တဲ့သွားရဲ့လားသွားရဲ့လို့သွားပြစ်လို့တော့ พ่อไม่ตั้วอยู่เลยบ่ผิดหรอกเสร็จหลุหมดล่ะงาบาตีนาบลูกูเมียมาเลยโหข้าวบ่ปะซูโลกูเมียมามุล่ะไก่กว่างาข้าวบ่ปะซูโลลุจิ่นโหอะล่ะเมียมาเลยลุจิ่นโหงาเท่มเหตุตัดเสียชื่อเลยงาไม่ตัดกูกว่ามะเตยอยู่เสียตุ๊เมียเสียอข่นจုံลายเห็นดอกมางาไม่อยู่เฮ้ ตุ๋เอียนลွန်จู้บ่ขื่นนั้นอะล่ะตะเพ็ดก็อาถาไปล่ะเรางาไม่ลွန်จู้ปุ๊เฮ้งาโกจิ้นเตียโกงาผุเซนออกท้าเมตุ๋เมียอโจยกกว่างาหนึบถั่วสกาจองบ่ผิดเสียอูเฮ้งาหนึบโกเท่มเฮ้อะล่ะบะลောက်ก้าวเนี่ยบีอาผิดๆบะลောက်ตําโบจี้เดอะแย่ผิดๆ เบลูลูเรียมิวซวยพยายามลุผิดๆงาสิทธิ์จักกูงาไขมาปัดตาอ๋องาบาตีลาลุอ๋องเท้นอมเฮ้โลซ้องแผ่เจ่ชาจีซันบะลောက်แค่ตะเล้โลไขไขมามาซ้องแผ่ทาราบาบารมีอฏิฏฐานปารมีตะบ่ปอกยะล่ะพยายามพี่อ๋องงาลุดอมเฮ้โจ้ซ้อดอมเฮ้บารมีผิดอมเฮ้พยายามผิดอ๋องมะลิ กบาตะเต็งนี้ที่ฉ่องล้ําบ่บ่เนี่ยงาบาตีลาเลยงาเยหลอกลงบ่โหไดฐานที่ทํามาอดิฐานปารมีบะลောက်แค่ตะเลยซะสิทธิ์แท้มาสิทธิ์ตัดยะเลยม่ายล่ะมะก้องบ่ต้องนี่ได้สิทธิ์เนี่ยก้องบ่โหต่นนี่ได้สิทธิ์ดีนครอ่ะเย็นแท้มาไต่ป่วยมาผิดอูล่ะผิดตะล่ะผิดแต่ไอ้ไต่ป่วยมาโหอดิฐานไม่ไขมายินชုံးล่ะเว ชုံးသမားတွေနဲ့နိုင်သမားဗျာများဖျားဖြစ်ဖို့ဒီမြေမမနဲ့ဦးမဒိဋ္ဌံမနဲ့ဦးเนาะအဒိဋ္ဌံဝင်နေတဲ့45ရက်တက်အဒိဋ္ဌံဝင်နေတယ်ဘာတွေဒိဋ္ဌံလုံးတော့မသိဘူးတက်တက်လို့စားပြီးတော့ဒိဋ္ဌံဝင်နေဆိုရအားတွေမပြောလို့ပြောပြတော်တော်တော့ခင်စားတာပဲအဲ့တော့အဒိဋ္ဌံဆိုတာဘာလဲလို့ကျုပ်ကမေးချင်တယ် ไข่ไก่มามาส่งเพชรทาราบาปารมีส่งเพชรจักรกูฉะปี้ไปဆိုရင်အဲ့ဒီฉะတဲ့ဆုံးဖြတ်ချက်ကိုခိုင်မြဲနေရောကိုယ်ဤမန်းနဲ့ပန်းတိုင်ကိုမယောင်မချင်းဒီအဋိဌံမပြတ်အောင်စိတ်တက်ကိုတီဆောက်ထားနိုင်တာဘာပါရမီဒါကလည်းမကျင့်ပဲမဖြစ်ပဲနဲ့ရပါမလား ဒီလိုပဲကိုယ်စိတ်နဲ့ကိုယ်စစ်တိုက်ယူရတာပဲပေးတတ်ကြည့်လို့ရတယ်။တဘောပေါက်ရလား။အဲ့တော့ကို့ဘဝမှာအမြင့်မားဆုံးငါဘာဒိဋ္ဌံထားတယ်လဲ။ငါဘယ်လိုလူဖြစ်အောင်ကြိုးစားမယ်လို့ဒိဋ္ဌံထားတယ်လဲ။ What do you want to be?
Belu lu pichin dale, lu bian meja wa u. Mandali ma bora da kuwa chong da rin le, chong du rin, sredan chong da chong du rin, toa daya ho saka piyo. Daya ho rao bau saka piyo ra ba. Duru duru siya riya la bi pendo mulu. Dabiro ru asriya buzo we ma piyare. Dabiro ru chong du chong da ri, di diya saka riwa li, la bi piyo piwa u piyare. Choro pelimo ho ni ro kaliri su ro, daya ho re chema su lu. Jai toa gare, duro pelimo baru senta masinere. Plastik kongtalung cha cha. Yidhan jemu zhweta lo cha cha lo. Waipo dhaku lo cha lo. Shopping lo cha lo. Kaliri yebya da shin yebya on lo. And when dhwan karaya da kaliri ujim, Tiyah maho bu, thumpung tiyah maho bu, Tiyah wara moni di, maho chin, zaka pyo chin lo. Kodan sayran so kaliri mula. Kaliri so tiyah maho bu lo phongwa. Tadaru mimiru ni sakha pyo jena bhyalu, sakha pyo me laru, pyo me phayaru. Ela so, tina siya liri pyo ha, ozu bhoma kao yi lejo. What do you want? Palu jina le. Patamata duru ma pyo hu. Palu jina le lu. Ke yao jari le yin pyo, kolu jina kurom di ula lu. Elu mbe lai. Oh, nao na ka, kao niti ya kwa cha pyo le. Nibbana lojian ne haamien lai la. Topi yata yiyo bha lojian no. Bha lojian no. Doro nene nene yi pojiya senza bhi mire lojian mo ya baare. Ha hao bhi nibbana lojian ne. Ha. Ke, ekhali re vaka ho. Pasna amya yi ma lojian ma lojian maare. Ha. Bidopi yata yiyo. Pasna amya yi ma lojian mula. โลจินตละเออกะลีรีเนี่ยสกัดก็เส้นทางจะเรียนรู้อะไรแกเขาตีดูโอ้คุณน่ะนิพพานโลจินเนี่ยมองจ้องงานจีนิพพานโลจินพาลูกมาเลยเส้นทางไปนะนิพพานโลจินพาลูกมาเลยกะลีรีเราต้องมุ่งชีวิตดูอาชีพเลยจะเอาอาชีพอะไรนิพพานโลจินแต่แกว่าโลจินมาละ นั่นโลจินะไม่โลจินะอะไรอะไรจิตติดาบเจ้าอาจารย์มาจะโจนี่ดิเลยปะโลจินเดือบุโอ้ล่ะดูสิทำไมเนี่ยเขาไปแกปัสสะอเมียจีโลจินเนี่ยมีมีรูปปัสสะอเมียจีอย่าอ๋อบาลูอ่ะมาเลยไปแกงเบียวบาลูอ่ะหกตาเว้ยลูลูอ่ะมาลูมันลูกเป็นอะไรยาวมาหน้า แกเอลโลโลดาโรโฮปีบ้าเอลโลโลมาเลยโยตาเรเอลโลโลมาซีโยลูจันเดเรเชนตัวปีรตุมยาเลเมียสตุจามันละโคโลจินเนปัสสัญญาอ๋อเตียเรนีเนเลโลโลยาเรมาเตียเรนีเนเลโลโลยาเรเอดีมาลูฮามิมยาเดดูเนนิจาเรดู Life is a reflection of mind. Go bhoa ka pool, go stick ka, tui vi toka di shi pulao ni, ai chi ma go bhoa, belu bhoa le. Pulao ni bhoa le. Life is a reflection of mind. Eta li, yo piro, uziya. What do you want to be? So now the sajong jong yu chai. Ke, tada mi biro, bada piyanya, papshit chindale. Tada piyanya, guna, palu chindale. Guha ka? Kep jo. Tiolli. Toro miya miya kukuku di mego mamija bu. Miya ma. Mego miya ma. Ko bapshit chindale. Ko balu lupshit chindale. Yotare dupshit chindala. Miyotare dupshit chindala. Tuziye damapshit chindala. Tuziye damapshit chindala. Shota re du jujhe yin kusita ka shota mu shiyam yam yam.
ดูสิเอตมาไม่ผิดจริงๆไม่ก้าวหมู่ลุกขึ้นเนี่ยกูสิทธิ์ตะกูทิ้งๆหน่อยซ้อนเสียมั้ยไม่ล่ะบาผิดสินเนาะบอกจ๋าอูดิเอสปีกิ้งเต็นน่ะตะกูมาอูเซนโนจ้องดูจ้องหน้าดิตะกะดูจ้องดูจ้องหน้าดิเลยลาจ๋าเนี่ยบ่อยากไปเนี่ยเสียๆมาริโอ เออพม่าเจ้าหน้าริโอเตยุเจ้าตู่เจ้าหน้าริโออายุบาเวเออဦးเซนโนสปีกิ้งเต็นน่ะมาควอชั่นไทม์ဆိုတာตะนี้ကိုสังงามินิทเซคชั่นတကူကိုสังงามินิทတယောက်ရှေ့ထွက်တယောက်ရှေ့ထွက်สังงามินิทထွက်ရတယ်အဲ့ရှေ့ထွက်တဲ့အကြောင်းသားကိုကြံတဲ့เจ้าหน้าริโอမေကွန်းသုံးခုဆိုသုံးခုစီမေးရပြီအောင်မေးအဲ့ငါးခုဆိုငါးခုပြောင်းမေးရအဲ့ဒါသူတို့မေးတယ်များအဲ့ရှေ့ထွက်တဲ့သူကထိုင်ခံဖြေရတာပဲအဲ့ဒါတေယုเจ้าต
चौंधा यार देखा मेज़ा रब तेरे मेज़ ना उसे हम कुना मेहूं बेरा What do you want to be the best in your life? Member wa ma a kong zong pa phit chin le. Bo bo dan dan li mo bu no a kong zo a mien ma zo pa phit chin le. Me bu la ko ko bo. Me bu la. Twa bi. Er ba phit chin ma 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 ti yin ba ma le chou sa ma mo do u. ပါအဋ္ဌံမှာလည်းချမှာမဟုတ်တော့ဘူးဘာဝိရိယမှာလည်းရှိမှာမဟုတ်တော့ဘူးတဘောပေါ့လားနော်ဂျင်မန်းချက်ဆိုတာရှိရတယ်ပန်းတိုင်ဆိုတာရှိရတယ်လမ်းစဉ်လည်းသိရတယ်အဲ့ပန်းတိုင်ရောက်အောင်ဘယ်လိုသွားမလဲဆိုတဲ့လမ်းစဉ်လည်းသိရတယ်ပန်းတိုင်လည်းရှိရတယ်လမ်းစဉ်လည်းသိရတယ်ဟုတ်လားဖယားလေးဖယားဖြစ်အောင်ကြိုးစားတော့မယ်လို့ ဆုံးဖြတ်လိုက်တဲ့ဆုံးဖြတ်ချက်ကြီးကဘလောက်ကြီးမားတယ်လေပေသစေခြင်းဘုရားဘာသာဘုဒ္ဓဝင်ကိုရိုးရိုးလေးဖတ်ရိုးရိုးလေးသိမှာပဲကြီးညိုတဲ့စိတ်နဲ့ဖတ်ရင်လေလိုက်လိုက်ကြည့်လေမမှီလေပဲတဘောပေါက်လားအဲကိုမင်းကြီးတော့ဘာဖြစ်အောင်လုပ်မယ်လို့ဆုံးဖြတ်ချက်တော့မရှိဘူးအဲ့တော့ဦးဇင်းမင်းဘဝမှာအကောင်းဆုံးမင်းဘာဖြစ်ချင်တယ်လဲမေးထားကြကိုယ့်ကိုမေးထားကြ ဘာဖြစ်ချင်းတယ်လဲရှာရှာတယ်တောင်သူလက်သမားဆိုတော့လက်ထွန်ချင်းထွန်ရတယ်မို့လားမိုးလေးကြတော့မလုပ်ကြတော့ထွန်ကြတယ်ကျဲကြတယ်မို့လားကျဲတော့သစ်ပင်လေးတွေပေါက်လာအောင်မို့လားပေါက်လာတော့အသီးနှံလေးတွေတီးလာအောင်မို့လားရင်းတော့မဲ့တော့မလုပ်ကြရင်းတော့မဲ့တော့မလုပ်တော့ရိတ်ကြသိမ့်ကြတယ်မို့လားအဲသိမ့်ပြီးတော့အေးရောက်လာအောင်မို့လားရှာတော့ရှာတယ်အရလာတာတွေမလုပ်ကြ ဟလာကြည့်တာလားပပဘာလုပ်ကြတော့ရလာတာတွေဘာလုပ်လို့ဟောရောင်းနေရှာပြီးသုံးနေပေါ့သုံးနေမို့လားရှာတာတွေသုံးလိုက်တော့ဘာဖြစ်တော့ဟောကုန်သွားရောကုန်တော့ဘာလုပ်ရပြန်ဟောရှာရပြန်ရောရှာတော့ရလာအောင်မို့လားရလာတော့ဘာလုပ်ပြန်သုံးပြန်ဟောသုံးတော့ကုန်သွားပြန်ရောကုန်တော့ဘာလုပ်ရပြန်ဟောရှာရသုံးကုန်ကြီးပါလား ငယ်ငယ်တော့ကလည်းအလုပ်လုပ်နိုင်ပြီဆိုတဲ့အရွယ်ကလေးကဘာလို့လဲရှာတယ်ရလာတယ်တုံးလိုက်တယ်ကုန်သွားတယ်ကုန်တော့ဘာပြန်လို့ရှာရတယ်နဲ့ရလာပြန်တယ်တုံးလိုက်ပြန်တယ်ကုန်သွားပြန်တယ်ဒီလိုနဲ့လူလပိုင်းရောက်လာပြန်ရောလူလပိုင်းမှလည်းဘာလို့ကြရှာတယ်ရလာတယ်တုံးလိုက်ပြန်တယ်ကုန်သွားပြန်ရောဒီလိုနဲ့ကျင်းတစ်ခန့်ရောက်လာရောဘယ်ရောက်လာပြီတော့ มาช้าไหนเนาะกูไอ้จ๋าโจ๊ะเจ๊ะนะคะไม่อยากบ่เลทนนี่อู้มาล่ะอมสิกก็เลเรตั้วรอจี้ไล่ฉินได้ล่ะบะโลลุกท้าจะตะเล่บ่เนาะลูอ่ะแน่เลยพี่ตะบ่ปอกจักล่ะตะบวะลงอ่ะชายะต้งกုံเน่เป้ตั้วรอมาล่ะบัวเยอะเมียนมาซุอีมันจักกะทาเว้ล่ะ What do you want to be the best in your life? They are my mirror. Mirror to a bar period in the lay. I want to be a successful businesswoman. All munis, see why the matter of kitchen. The yoki ha chanda genesical, a tobina.
แต่ช่วงไอ้เสียงนั่นลุงนั่นมาพูดเลยชาตุขารียาวโอ้ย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 โอ้
ไอ้ตัวนี้ไปตัวมาเดียวพิชิตมาเลยเนี่ยเอ็นยูเนี่ยจะกูเปลี่ยนแปลงไปหรือไม่ได้ใช่ไหมเอ็นยูสระขมยาโย่เนี่ยปะพิชิตโดนเนี่ยขมยาโย่เนี่ยปะพิชิตโดนเนี่ยอุ้ยอาเฟียชีวิตอะไรแต่เส้นสามเหลี่ยมบ้าบู And you want to be a peaceful man? Aha, the game Ninjan, the hand of our pitcher name. Ninjan, the hand of our pitcher name. Arab, she did. Arab, the pony, you manjaga Arab. Pasani, Nyai Yabo Mohu, Name, Chojabo Mohu, what do they donate? Birule, Dine, or Yabule, Mohu. Sita Nyinchambo. Boa Nyinchambo. Nyinchan yu belu ya on tisawa mesure. Jinzin li payama hoge ula. Hoge de li. Megan shiba jintiyari. Dari plan liwa jintiyari. Hoge vida yi. Eri lan shao yi li nyinchan yi ya ma beswa. Chien li da be. Hola. Ero luri ma. Pantan piao ni li. Pa piao ni. อากูเจ้าตัวกูเกิดมีสวาพยาจีบิงกราเมสวาพยาเชิดโอเยมังอาเดียวเชฟกูตัวจริงพี่จูบสิบกูเยอาสังกูตีมีน่าเลยทารีอยากจ้างกงสุระกูลุ่มยงเดมบูเลยจีบิงกราพยาลูเบพยาเจียงปารมีเจียงเอาเนื้อเลี้ยงเชนเน กบัตเต้กาลาจามิ่งที่เต่าบัวบ้องยาสวะส้นลุกเป็นสมุลีอันยาจีเนี่ยชาวนาเปรอมะงาพยายามเพี้ยอ่องอาทุเมพยายามเพี้ยปีสวยจุดใจเด็ดตัดวารีงานเนี่ยอดูป้าอ่องคอมเมพยายามเพี้ยอ่องโจซาอาทุดอมเมลุส่งเพี้ยไล่เจส่งเพี้ยเชจิอามจีมาอุลาพยายามมาเพี้ยมาเชนเอริส่งเพี้ยเจเจตัวเกย์ละ ดูดูดูเป็นได้เดียวงาปะสู้ใครเอาวัวแม่ลูกส่งเพี้ยเดียวจ้าจู่จู่จ้าป้าปะสู้รู้แต่พอเป้าจ้าละข้าวัวปะสู้ลูกเนี่ยมาเป็นวันที่ไรกันที่งาวัดที่ละปะสู้รู้งามาจู่เอาวัวแม่กว่ากับเพื่อนเนี่ยปะปะชาเดียวจ้ากูจู่จู่ตัวเนี่ยปะสู้จู่จีเนี่ยลูโรเลยชอบชอบตัว มาตัวเอ็มโซอ่ะเบี้ยมาหัวชาเลยประสูจุมารอเสจจัตตาอ้าวมาบาเบลดูดอะไรมาตัวเย็บุเสจจัตตาแต่พอเปล่าปีตาเจจิงข้าวประสูลุเมียเมงาบาตีลาลงอังเทมุดออกมาเปล่าใครมาได้ส่งเช็ดเช็ดชายมาเลสุระสินทังจ้าดิฉันปารมีเนาะ บาบารมีรู้นั่นนับกูอ่ะเมตตาบารมีบาบารมีเมตตาสุราบารมีเมตตาสุราโอ้ตัวเล็กแค่เอ้าแค่ได้บีบาสิจิงตีดลูลูเนี่ยมาตีอะไรมีอะไรเนาะเมตตาสุราบารมีโอ้ยแค่กูมานาเปียวยิน เดี๋ยวสาตะเกียบชิดตาเมตตาชิดตาละมีบารีมีบารีไม่ได้ตาตะมีเรียมชิบุละชิดตาละชิดละตาตะมีเรียวตะเกียบชิดละแต่ยังท่านไม่รู้ไหมชิดตาจ้าละเปียวชิดตาจ้าวิละมีบารีมาชิดตาลูเนี่ยตัวเดียวตาตะมีเรียมยังชิดเลยเปียแต่พอเปล่าจ้าเออตะเกียบชิดเลยส่วนยิ่ง กูตาตมีเลยกูยี่เช่นชีเรตุเลยพี่ลองลูกเปียกูโกรธเลยกูเสียดันเลยกูติญญากูบ่หูตุดารีมีมาละกูเสียเอเจ้ามูรี
แต่เนี่ยจะเป็นเนี่ยแต่อายุจีลาลีลีสิเอเจ้าอ่างเตียลีเนี่ยเนี่ยจะลีลีฮัลโหลบอกว่าอุตยานเนี่ยมีเด่นวิโกตัดมีเรื่องเลยเส้นมันเด็ดจริงๆมุเอเจ้ามุยิ่งเจ้ามุอ่ะติ่งยันเป็นยังตัวเจ้าชอบบอกตัวยันไหนมุกูอากูโกไหนมุเอรีโลมิโอมีมาลาอ่างมีเด่นเบี้ยมากูกูเลยเชียร์ยาวกูโกตัดมีเรื่องเลยเชียร์ยาวเลยเมตตาสังเอ็มดันเน้นเน้ เอ็มแต่เนชัยเอ็มแต่เจวอนเนี่ยไก่เมตตาปารมีสุเรเมตตาบรรลุพิมพ์มาเลยอเมียวตัวลูกเชิดเมตตามาเสพป่าแต่ว่าเปล่าอเมียวตัวลูกเชิดจ้าล่ะเว้ยแต่ตัวอะไรอาลุงจะตาเรท้าบีเช่นไหนเนี่ยเมตตามิวเลยล่ะ ไม่เลวว่าบูเบิดกิโลเส้นสังชีวาจุดพยาหารีเอดีจะตาเรชินไหนเนี่ยเมตตาสิจามิวงานลูน่าพี่ว่าลาวงาพี่เมสุสงพยาเชชาปีโรพี่สิเกิดลิ้นชีเนกบ้าจะตีไปตัดกิโลเอรีสงพยาเชกาเลพี่เยล่ะมาพี่บูเดชันปารมีโยเอดี พยายามเก็บตัวเป็นยุทธยานยาบุสุรยิมันจะปานนี้ชาปีกเรก้าเบลูอายุนี้เนี่ยมิวส์เวทขยามาดีเบลูเข็คเคอรีชิบาซีเอร่าเรอาลุงเพชรชาปีโรปันดันไอยาวตัวเรียเอร่าพยายามสิดะปัตุสิดะเมียเมียตุรุยเอลูกูปะโคลัยมีปารามีเมียเมียตุรุยเอลูฮาบาบาลี ยุ่งยันเนี่ยสิ่งที่สิ่งเดียวที่มันลุกหนังบูดีเซมอยู่อ่ะไม่ละไก่พยายามพิจิตรเป็นยุทธยานยาปารมีเกตเป็นยุทธยานเลยยาตาเรื่องเช่นไหนเนี่ยเมตตาจะจีมยามตัวอุลาพยายามพิจิตรอโกนลงอุพยายามเชื่อกุลาเชื่อเดี๋ยวเจ้าเจ้าเนี่ยเช่นที่วันนั้นพ่อมาทาร์เมตตาเย่ตาเราอยากอุลาพ่อมาทาร์เมตตาเย่กูเอวยาเอล่ะ เอ็ดลูกจะตายเรื่องไหนเนี่ยมิตรมิวสุราเลยล่ะลิ้นเป็นที่เนี่ยกบาดเต็มที่ที่อยู่แก่เราเปล่าพี่อาเย่สิ่งใดกูมันจีบ่าปีตาเจเจนน่าสงอ่ะอุเบกขาปารมีปารมีอุเบกขาปารมีอุเบกขาสบายอะไรเช่นลูกเรา อ๋อคุณตั้งนายงามเลยใช่ไหมปารมีเสวาเวตเกี่ยงเช่นเราได้เจริญเลยใช่ไหมสิ่งนี้ปีตาเจริญทุกบูดาดีบูดาพิพูยาพลาวที่ที่จริงเงี้ยเลยสุราติมาพยายามจะสูบเป็นบุญมาเลวเวลาลุติมพยายามจะสูบเป็นบุญทะเลาะแค่แค่เวลาสุราติมาคุณดูบูดาตาดนารู้ยินเนี่ยจงกุญยานีดาฮะ มันเลวเวล่ะปุ๊ดอบาดอตรงเลยพอมันดูตาบ่าวตรงเลยพอสวัสดีที่บุกโยนเลยนะเดี๋ยวพอเปล่าใจมาบ่งเดินเลยก็ปุ๊ดอบาดาพิการดีทุกเขว่าน้อปีตาเจริญอุเบกขาสุดาเจ้าสมัยลูกโดดานี่เปลี่ยนทางเลยตาโจรามบุกคู่ไอ้กาลนั้นมันก็เนี่ยทำไมเจ้าเนี่ยกว่าอุเบกขาชูทางเลยบี อาเปียวต้องการเนี่ยน้ำช่องปูเลยอาดีนะมวยเป็นเจ้าหน้าที่มีลูกมีเจ้าอยู่แล้วเขาลงอาดามบีเนี่ยรู้เอ้าอุเบกขาเช่นเนี่ยอุเบกขาพิจารณาเลยบีเด็ดเรื่องนี้จะดังไปเลยอ่ะมวยเดียร์เจียนอะไรบีเอ้าอุเบกขาโมกุอุเบกขาสุดาโลบะส่งกุเลยไม่เอาผู้โทษะส่งกุเลยไม่เอาผู้วันตาเรื่องเป็นกุเลยไม่เอาผู้วันเนี่ยเรื่องเป็นกุเลยไม่เอาผู้เอ็ดีอ่ะส่ง ลบไปแล้วเลี้ยงมันยิ้มยันนี่เลยสิวันตาจีวันนี้จีเช็ดเช็ดมองจีไปแล้วลบบ้าโทษด่าเอรีอสุนนะเพื่อกูไม่เอาไปเนี่ยเลี้ยงมันยิ้มยันนี่เลยสิแต่ก็เลวเยล่ะมาเลวเพียงแต่จะดูลูกอะไรจีเลยป่ะเช็ดเดือดเช็ดเดือดมองเดือด มองเนี่ยชิ้นมองเนี่ยเลิกออกมายิ้มยันนี่เลยสิจักกูยันชีพูยาตัวรู้มันเลยบู
Era, Upekha, so I'm Yumu Sazan Shibale. Upekha, the lone ego, the gate, Jangama, Lada Miao, Shin, Miaibe. Can pardon me when a bar. Seva era, you, you pardon me, she did it. No? In Chile, Inga, a state binding by Sonian, so I believe it. ที่เซมิโอพิจิตรเอางานลงนาเรียกว่าเราบอกว่าเสด็จพี่ยิ่งพี่เนี่ยมีลงในส่งช่วยส่งช่วยตัวบ้านสิเอ็งก็เสด็จไปในส่งช่วยส่งช่วยตัวบ้านสิลูกเอริลูกส่งลูกไปรู้มาถ้าว่าพี่สิยิ่งอุปปาปารมีปาปารมีอุปปาเนี่ยอุปปาปารมีเนี่ยตัวอะไรไอเซมิโอเนี่ยนั่นเสพเสพตัวเรา ไอ้เซมิโอก็พิจิตรเนี่ยงาอัตเป็นส่งชงตัวบาสิงามันเดียวผมมาไปยัดดีไหมงาขันดีปารมีพิจิตรไหมตีขันงาพยายามพิจิตรโจซามิลุส่งพิจิตรได้ส่งพิจิตรกูไปรู้มามาเปลี่ยนบูงาอิมันได้ตั้งเป็นยุทธ์ยันปันได้ยิ่งไม่ยอมมาเช่นนอตโตเนสิจามาเช่นบูเย็นเนี่ยวิริยะ ไอ้ปารมีดิไอ้ทำเป็นยุทธ์ยันยาอังโจซาอาชูยันเนี่ยงาอุปนิสัยเนี่ยเมื่อสิ่งนี้มองมาไม่ตั้งช่วยยันเนี่ยงาอุปนิสัยทารุไม่เอาดีอายุเนี่ยสวยสมบูรณ์เนี่ยงาสิจักกุลล้มยาวงาโยงช่วยไม่ตัวเนี่ยขันมาปารมีดิกันไปได้ดีเอรารีที่อังพี่บีมาพยายามพิจารณาดับบ่าวเอล่ะ ไอ้ปารมีไอ้ลุยยิ่งไม่อยากตัวเลยข้ามาโลภะพิจารณ์ในตัวเลยไม่ต้องโลภะแค่ดูดาพิจารณ์ในตัวเลยไม่ต้องโลภะยิ่งมีอะไรสิจันเนี่ยเอรีปานใดยอกตัวไหนนะปารมีเสวะไอ้ดาพิจิยันแต่เป็นส่วนอาวาสีสุดแต่เนี่ยยิ่งบิดดีปารมีเสวะพิจิยันปรมัตถะปารมี โยโย่ปารมีเย่อุปปารมีเย่ปรมัตถ์ปารมีเย่ปารมีเสวะเจเชลัยโตตงเจชิวาเลยพยาธิสุตสุพิภูบาลังคัตเลสุระเบียวเปียเนระปารมีเสวะอภิญญาภิตงเจส่งยินดีงาวาส่งยินดีงาวาตุเมียนิมส่งในนาริโก ส่วนลุ่นในเนี่ยสิ่งจัดที่ว่าลามาพยายามสู้เพื่อมาเลยแต่พอเปล่าอย่างนั้นแต่ยังรู้จักรู้กู้เงินนี่เลยขอรับมาพูดถ้าเนี่ยสวาพยาเอรารีพิจิงเกียรติถ้าน่าบริสากะสิ่งอุตส่าห์เมื่อสิ่งเราส่งไปเกียรติแต่ยังแล้วเราแล้วอย่าเปล่าส่งลูกอะไรสุดละเส้นจ้ามาส่งในเดียร์แล้วนั่นลูก ไม่เอาอย่ารู้เลยส่วนไหนมาอาณาเลยส่วนไหนมาสิ่งนี้เลยส่วนไหนมานั่นไม่จะจำบุรีเลยส่วนไหนมาปลอกจะตาวุ่นลุดเลยสุดละแต่ทุกพยายามปลอกจะตาเกิดเลยสุดละจารีมันดีเองจีนูไหนมาบลาปิดตาเจียงบูดาบาดาเวนปิดตาบู ไอ้สิ่งนี้อุตส่าห์เลยส่งอะไรไปไปหรอปุ๊บจะบริสากรตาตมีดีลาบีอลูกขันเลยดูเลยอะไรเว้ยวันตระเมียจะเอาเจ้าฮอบีได้ปะเอาเช่นยังหนุ่มเว้ยมาฮอบีบาบีส่งลงในลูดาสุดสกับปูน่าตาตาเนี่ยตัวนี้จอมจิ้วบุลาอลูกขันน่ะต้องยังละเฮ้ยเราตาตมีดีจอมจิ้วใครบุลูกขันเองไปรู้ยังเนี่ยไปรู้ยังเนี่ย ตาในลายพงมาวะมาเอล่ะปุ๊บจะไปเลยปริยาปริศาก็ชิลูอยู่ท่าเนี่ยไม่ยาเลยลูกข้าไม่รู้ลาลูเรียรับยาเลวามาล่ะมีลงสิงสิงจีระดงมขันในบ่อนพาชีพาชีสุรุอ๋อไม่ยาชีดาจีจูกะดาชีไม่ยาจีเนี่ยละลู แกเลยเหรอเอ้าส่งเลยดาวเองไม่ได้มีเบี้ยวแต่จะไม่เอาปูน้ำส่งละลูกขนาดจะไม่มาไม่ได้บ้าบุส่งหน้าเบ้เนาะแต่หน้าบริษัทก็ปูตาบริษัทก็ปริยาบริษัทก็ที่วิมีนี่บัวมาเมียลุงลูจีนั่นลูกเมียลุงทูดูดาวเองยงเมียบัวมาแต่กูว่ามันลูละแต่ส่งบีร์มันลูละส่งยินดีเป็นอะไร
เอราดิสอนลุ่นในมาพระยาตสุผิดเตียวพุทธเจ้านี้เปียวนี่ล่ะปิตาเสจินพุทธเจ้ามาไม่ดีเว้ยเนี่ยเบลอพุทธบาตาเว้ยขึ้นมาเลยมาปုံเนเนก็พุทธบาตาดิเมียนดีตบปอกเหยล่ะตันโพมาไม่ติยินสร้างช่อมาเลยไม่ติบ่าวแล้วจังตะเก พุทธบาลาวินปิตะเดตะกาตะกะมาริผิดสุจินโลดาเปนมันเนี่ยชากะเปียวเลยล่ะเนาะปารมีเสวะปยาภิญ3ศีลสุญญีหาวะเนาะสริยะ3มาสรแล้วโลกัตถะสริยะญาตัตถะสริยะพุทธัตถะสริยะพะยาผิดจองเอ้ยอัจจินก้องนี่ผิดจินยาลาเลตินฉินเนี่ยกะบาตะเตยเนี่ยตุ้มเมราบวชกันนี่สติญส่นลุผีซีดา วัตตันตระเมบวชจ่ารอบารมีปี่ดาเวบารมีนี่อู้ปี่เอริบวชกันนี่วัตตันตระบวชก็สุติรอตุติระณัฏฐิมาเตตะเกตุณัตตาผิดเดปานัตตานัฏฐีเสงโกไอ้ณัตตาบวชเนี่ยขันษาณีตรงปอบารมีก็เลยปี่พี่พระภิกขุเชิญก็เลยตั้นนี่บีโลสรเสร็จจ้าวล่ะไต่ตะตองล่ะณัฏฐิมานี่ลายောက်ไปรอไม่ต้องมันบูล่ะ ตองลุษิญเป็นจွန့်ไฉ่ตินตองควินสัจจวะลาสัจจวะลาไต่ตะตองกะนัพพะมะริลายောက်ตองมันจะลุกัปปิโลวะปิษิญบะยินตุฎโฑตนะยะตองญาสันทามิบะยาเตวีมหามายาเยวันมาปะฏิตันติมะอยู่เกวุลาตองลุษิญเป็นจွန့်ไฉ่ตินตองควินสัจจวะลา นับยามารุญญีญาโยสุตองบันผู้จองเยรุณโกชุญชุญสุติวาสุลัพพิจวยเมนิเวฉัมเมจีปิวตันเตโยติณลุญญ์โบเกมมาโกเมโรมายาวันมาปฏิตันติอยู่เก็บบาเรปฏิตันติอยู่เสลาปิรอป้าเดมอล่ะเสลาเลปิยอกะปิโลปิกันนี่ ตู้เยสาติผิดเจเทวรหะตั้งปี่ตั้วยောက်หลู่เดฉันตะมหามายาผิดเจบ่าวดอปะยันตุฎโธตนะโกเปียวปะหลู่อคันนาเนี่ยมิงกันเมนนาเนี่ยฌานปี่รอปินฌานปี่รอปู่ล่ะเอริกะปิโลเนี่ยเทวรหะตั้งปี่นะคู่เยจ้ากะล้มบณีตาม่ออินจินโดมาพะยาอะลองมะพ้วแก่วูล่ะ ตันติยุกาเสลจาตมาตะกระ68จงกระทรงลาภิตอกจานิเวเบเนมาฌานเมสงสีลงภิณีไนมหิไลสุพวารอมุติณัลลูอองญุลัมมาโกพวาแกละเอ้อดาพะยาอะลองมวยพวาดาตอกจานิโมล่ะ ตอกจานิโมโลนามเบลโลไปไล่ล่ะติฏฐะถาติฏฐะถะဆိုတဲ့နာမည်ရဲ့အဓိပ္ပာယ်ကတပ္ပလောကတ္ထသိတိကရတ္တသိတ္ထာလို့ကျမ်းကပြောတယ်အဲ့ဒါဟိုနေ့တော့ဟိုရွှေတန်းတဲ့ဖရာသွားဖူးတော့အဲ့မှာပေပရပိုက်တွေ တွေ့တယ်ပေပရပိုက်တွေတွေ့တော့အဲ့မှာဖတ်ကြည့်လိုက်တော့အဲ့ဒါတွေ့တယ်ဘုဒ္ဓဝင်တွေလည်းတွေ့တယ်အဘိဓမ္မာတွေလည်းတွေ့တယ်တကယ်ကိုစိတ်ရှိရင်ကညစ်နဲ့ရေးထားတာတပ္ပလောကထသိတိကရတ္တသိတ္ထာလောကဒုနပြန်မှာတတ္တဝါတွေရဲ့အကျိုးစီးပွားကိုပြင်းမြောက်အောင်မြင်စေနိုင်စွမ်းရှိတယ်မင်းသားမို့လို့နာမည်ဘယ်လိုပေးလိုက်သိတ္တထ เมตตาเลยมวยพวาแกบาบีเนาะพุทธมงคลอัจฉินลีอัจฉินลีเนาะพระยามาผิดเขมาผิดจริงอ่ะแหละปารมีดิหาบะลောက်โหญิ่ญ่ตะสิทธิ์ชื่อมาดีล้านจ้างโหชอบโลยะตะเลยสรว่าติสิจินโลปีตะสิจินพุทธบาตาวินอำมาปုံนี้เนี่ยพุทธบาตาวินอศีลน่ะตัดละจ้ามาผิดมั้ยป่ายละไปได้จริงไอ้มา โอ้เราอินเดียก็ที่ได้ไปเลยเบรนต้มหมดจ้วนเนี่ยปုံหน้าดิ
ปอเลยไปเห็นเนี่ยแหละปุ่นหน้าดิไอ้อากูราโอ้เปียไอ้อากูรอไอ้มาแหน่เมจ่อได้ปุ่นหน้าดิอกูคอคอไปไอ้เนี่ยเลยอยู่เส้นนี้ทุบทุบไปแล้วดีเมนตาดิลักษณะผัดสีสุดไอ้มาลักษณะผัดไข่เนี่ยมุล่ะลักษณะผัดไข่เนี่ยตะชู่ปุ่นหน้าดิอ่ะเล่นในช่องท้องเปียได้มุล่ะลุลอกะลุบ่าวมาณีหิงลีจุนลงโกอุ๊ซูได้สัจจะเมเพียๆ ลูกบ่าวส่งฝาบียันบ่าวเตยเนาะพญาสินเสอีกันผิดมั้ยนครฮ้อเลยบ่ล่ะเอริมากวนเตญญะอยู่หน่วยปุ่นหน้าก็ตอแล้วแต่ช่องในท้องบีมโหกูพญาโกผิดดิโลเสร็จลักษณะเตยอ่ะชิกแว่ตัวเนี่ยปิสุเนี่ยบงกันชิกเนี่ยยอกจ้าမျိုးหาลูกบ่าวไม่เปียวกูเอกันมุขฉะต้อถั่วไปแล้วยะหันวะไปแล้วพญาสินเสผิดเลยมั้ย สัจจะมินแลผิดနိုင်တယ်ဖရာလည်းဖြစ်နိုင်တယ်လို့နှစ်ခွာဟောတဲ့ပုံနာကတအုပ်စုကျွမ်းကျင်တဲ့ကိုတင်ညမျိုးနွယ်ပုံနာကတော့ဘာပဲဖြစ်မှာဖရာပဲဖြစ်မယ်သိကြဟောတယ်ဖရာဖြစ်တော့ဘာတွေမြင်ပြီးတော့တောထွက်မှာလဲနမိတ်ကြီးပဲနော်ပါအသက် 29နှစ်မှာနမိတ်ကြီးလေးပါသူ့ကိုသူနာသူတွေယဟန်အဲ့ဒါတွေမြင်ပြီးတော့ဆွတ်မယ်အတိအကျဟောတာအဲ့တော့သူ့အဖေသုတ္တောဒနခင်ဗျားတို့နည်းနည်းလေးကိုချင်းစာကြည့်လိုက်ပေါ့လောကီနဲ့လောကုတ္တရာမိဘတွေကသာသမိဘယ်လန်းအားပေးတာများတယ်လဲပြောဘုန်းကြီးဖြစ်ဖို့နဲ့ဒေါက်တာဖြစ်ဖို့ဆိုလို့ရှိရင်ဘယ်လန်းအားပေးတာများတယ်လဲပြော ดาเบตุฎโธรณะเลยหลูซาเนี่ยหลูซาဆိုတော့ตุตาพญาไม่ผิดเสียจริงตัวไม่ถั่วเสียจริงเลยกูตากีวินမျိုးหาเลจွန်းลงก็อุซุเนี่ยสัจจายรณะไฉ่เนี่ยสัจจาเมนท้องกะได้อันမျိုးเลจွန်းลงอุซุเสียจริงเลยเปียไอ้တော့จ้ะတော့ดีเมนตาเลโหบ่ลึกกันเลยเงเงเลกระเดะก็หลูอุซุราไม่เห็นเสีย เนี่ยไม่ก้าวเนี่ยหลูนาဆိုတာမမြင်เสียหลูเตยတယ်ဆိုတာจ้าတောင်မကြားเสียอ่ะအမိတ်ထုတ်ခါတာဗျာကဲသူ့ဟိုသူနာသူတွေရန်လုံးဝမမြင်เสียဘူးတဲ့ဟင်နန်းတွင်နေမှာအွယ်ရောက်လာပြန်တော့လေအဲ့မှာရေတော်သလားနဲ့လက်ဆက်ချင်းများပေးပြီးတော့မှမောင်းမမိတ်တန်ချွေရန်မောင်းများစွာနဲ့ရံမသူ့ဘသူ့ရံမရွှေနန်းဆောင်ဘယ်နှဆောင်လဲ၃ဆောင် ชวนนั้นก็เป็นสองโหลต้องสองสุรากะยาติอุรุก็เลยเป็นမျိုးชื่อนุยะโมยะซองนุยะดีมาสั่นแม้เนี่ยสองก็สองโมยะดีมาสั่นแม้เนี่ยสองก็สองซองยาดีมาสั่นแม้เนี่ยสองก็สองตุยาดีอุรุเนี่ยตัวไก่หนีเลยชวนนั้นสองต้องสองมาม้อมมาไม่ตันเนี่ยตีหมกกะคงพี่รอมาไม่ย่อเปี่ยวไม่เนี่ยต้องมาถั่วไหนอ๋อผ่านดีชาล่ะบดุโดอภิบดุโด ปิตะเสจินพุทธบาทาวินสุพุทธเจ้าบะลောက်ตีโดสรอะกูเมฆุนเล่ติทุ่ทุ่จี้เนราอภิบดุรอตุฎโธธนะติตุตั้งโหลกิแลนเนโลกุตระลันเบลันไล่สีจินแก่ตะเลยทุปิตะจี้ออดีใต้มั้ยเปียงไล่จ่าโด ပြောင်းလိုက်ကြတော့ပါရမီရှိတယ်လို့ကတော့ဖြစ်အိုးဖြစ်လာတာပဲမှန်ရလားကျမ်းပန်ဖြစ်လာတာအဲ့ဒါကြောင့်မိဘတွေကကိုယ်သားသမီးတွေကိုပါရမီဓာတ်ခံကြည့်ပါကိုယ်သားသမီးဟာဘယ်ဘက်မှာအာတန်တယ်လဲသူဘယ်ဘက်မှာမြေတောင်မြောက်ပေးရမလဲဆိုတာညံနဲ့ကြည့်တတ်ဖို့မလိုဘူးလားချစ်တတ်ဖို့လိုပါသည်နော်မချစ်တတ်ရင်တော့နှစ်ရာရောက်မယ်နော်သဘောပေါက်ကြရဲ့လား အဲ့ဒီမှာဘယ်လိုပင်တားဆီးထားကြတော့လဲအသက်29နှစ်အရွယ်ရောက်16နှစ်သားကနေရတော်တရာနဲ့လက်ဆက်ချင်းများမင်းစီစဉ်ခံစားတာ17နှစ်ကြာသွားတယ်ဗျာဘယ်နှစ်ကြာ16နှစ်17နှစ်ပေါင်းတော့ခဏပဲနေတယ်လားအောင်းပဲမနေတော့ဘူးနှလုံးရောဂါလည်းတတိုင်းတပြီလုံးရတယ်ဥလိုကိုမရတော့ဘူးနေကိုထိုးချင်ထိုးမထိုးချင်နေမပေါ့ရင်တော့ဘုန်းကြီးမေတ္တာမပို့နဲ့ တက်တော်ဘလောက်တော့29နှစ်အရွယ်ရောက်တော့ဥယင်ကစားသွားရင်ပထမဆုံးမြင်ရတဲ့နမိတ်နတ်တရားကိုပြလူအိုမပြဘူးလားဖ
พ่อพ่อเรียนมีบูจาลามีบูล่ะแต่ถ้าทางมันมีบูมันมีบูอ่ะมันตัวเล็กชาเลยเพื่อตัวร้อนน่ะเล่าชาเลยตัวช่วยปัสโซโลอะกูมันมีมีอ่ะพี่อ่ะวินาเดียเช้าเรื่องหัวใจไม่ชอบบีข้ากงกงเนี่ยจะเป็นอะไรชูรู้ไปยืนอะไรจ้องเลยดูอะไรบ้าบ้าบ้าข้อรู้บ้าบ้าบ้าข้อรู้อ่ะลูกโอ้ลูกข้อว่าเรียนมีนะฮะ จะโน้ตเลยโอ้อาโอมาลาไม่ละเรตัวอะไรฮะบาปเชื่อละเรโอ้อาบาบาเรโซโซช่วยเรียกยังตัวเรตันเวก้าเนี่ยพี่เจ้บาปเชื่อเรตัวบีตัวบีตัวบีอุ้ยมาเบียวจีโน่อุ้มกษัตริย์จีโน่นั่นดอกเบี้ยมองนั่นดอกเบี้ยมองแค่เรื่องเดียวดูโอริมีบุเรมุลาจีเวก้าเรตันเวก้าเรเป็นข้าย่า ดังเวก้าเราเวียจีเวก้าเลยไม่อยากดังเวก้าเลยไม่อยากนี่บาร์เลยนี่บาร์เนี่ยเอาน่าจะก้าลีลาเราชีโร่อุ้ยยังไงทับยังตัวนั้นตัวเดียห์น้าตัวนั้นเราชีโร่จะก้าทับยังดูโอบีเราบาปยาโยกันนี่เสียขันยันลูน่าอุปยาฮะเจ้าหนี้พวกเราไปเลยหัวไปเลย พักก่อนลูน่าบ้านมีตาฮะเจ้าหนูดูเลยนายเอาอุ้มมาลาเลยจำมาจริงฮะเป็นมาสูงเมย์นายจริงมาสูงเมย์กูจำมันได้ลูกหัวไหนเดี๋ยวนี้ไม่เป็นไรเอ้ไม่จำมาเป็นหัวไหนผมมาดูแต่แม้จะเชื่อใจมาด้วยโยกาเดี๋ยวมีว่าเว้นกูเว้นลามาเว้ยที่ขนาดกูสุดละนายโยกาเรียนยี่นี่เลยเอ็งยี่ลูกพยายามหัวชีเลย ตัวนี้เลยเองตัวเชิดดันลามาเว้ยลายเขาเลยจะเล็กขันบุกยันท่าจ้าเนาะยันท่าจ้าไอ้เจ้ามาเตรียมมาชิดูอ่ะดอกงอมเชี่ยโน่สิ่งเด็ดดีจ้าพี่น้องงอบุกเจ็ดท่าจ้าเจ้าเจ้าจูมาตีเดียหาเจ้าเนี่ยเชี่ยโก้เตรียมเลยมาพี่น้องเลี้ยงกูดูมันเจ็บปวดละอะไร รีบเช็ดไปเลยนะน่าจะใช่เอ้ยอะไรเล่นตัววิตัววิจูดเต็มเปลี่ยนเส้นท่าจ้าโหมาโจช่วยได้เปลี่ยนตัวเลยตั้งเวก้าเนี่ยชาตัววิอุ้ยมันก็สารวุฒินั่นโดนเนี่ยเปลี่ยนนั่นโดนเนี่ยเปลี่ยนลูเล่ด้วยตัววิลูน่าเลยแค่รถลูน่ามีมือละอ๋อเสียวอย่าพูดละลูมาไม่พูดละตั้งเวก้าได้จีเวก้าได้เป็นนักขาย นี่บาร์เลยนี่แบบเนี้ยอุ้ยเด้นตะขาเอลูเวสานีนับว่าสานีนี่มันสวยมากสานีนี่หรอเอลูเสียใจก็สักไงก็ยินดีเด็ดตะขาอีเสียวเด็ดตัวเมียตัวเมียตัวตุ้บเบียกลายตุ้บเบียกันยังกลายอ่ะตัวเชนิโซ่เลยนะเอ็มเอาออกซิเจนไปเถอะแต่ตะขาตะขาเราคุยคุยอ่ะตะขาตะขาได้ชัวร์ มันเนี่ยกูจู่อาทุกเปียแม่นาเรียนอยู่กลามาไทยมั้งจ๊ะจุกกะไอ้กลายจีลูมามาเราดีเบกเรียนลูมามาลาเมียโอ้โชว์เลยนะลูมามาจีตุนี่ฮะเนจีอืมอะไรดีรูปเช่นไหนนะเว้ยไอ้ลูกมียอกาวีนันนิสเซคันเลยเช่ตู้เบน่ามาตุนสันนี่เดียวตาตาไม่ยอมไหวลูกไปบาลูกไปไหนโน่ป้ามาลูกไปไหนโน่ดูสถานะเป็นไงโน่กู ไม่ละไอ้ใช่มาลีวิปัตนาเตียดาจูยูเตียนเนี่ยปีบีเบี้ยอาทุ่มท้ายอากูยังไม่เชื่อบัลลูยารู้มีเนี่ยดูเชื่อบัลลูอาณาชีเรดูเชื่อเตียนเนี่ยเตียนยังต้องสิกเฮียบีเฮสวยเมียนาลีเงินว่าอะไรเตียนอากูจะยังไม่เชื่อยังไม่เชื่อเดี๋ยวเมียนนางเงินเตียนไม่เตียนชามท้ายยังบัลลูเตียนไม่ แต่พอปลอกใจละอะไรจะว่าอากูเสียจูดเดียนชาลุตรีเปี้ยเกว่าบีตีเปี้ยเกว่าบีเนาะดูสิวิปัตนาจามาดูขึ้นตาดูลุกนั่งดูเตียนเนี่ยปีบีเบียนอาทุ่มนั่งดูบุตีกันนี่อากูเล่าลุกชาวกูตลาดเตียสังสุรารีดูสิเด็กเนี่ยจะเนี่ยยกีตู้ตู้เล็กขันบีขึ้นบุซีซินเลยใช่ไหม กูลาเมเนตัวการเราโยกิตรงเสร็จแล้วลุงทรงงานเสร็จตัวบีน่าจะเป้าว่าก็สองโอ้เปล่าตลาดยี่ไม่ช่วยไหนเลยบุรีช่วยไหนตลาด
Dawon Yuna and Lago, Dodo Biro, Tala, Tiaskan Bibi and Lopibo, who's in Tukha Yenji, Toya Chauma. Ero, the two Arole, Piedalu Niva, Mepia, Piedalu Sava, Mepia, and Shout of Shout Jada, Bob, Diamond, Dawon Yuin, Dawon Chimakone. Hola, Bibi, we made the Ato to the Pogori. Gaunaro, Nazi, Nazi, Nani. ชอบเสียด้วยเนาะไปก้าวนะโอ้ไปชอบเสียจ้อล่ะพี่คนเสียเป็นเน้นล่ะพี่สุยายล่ะพี่เน่ล่ะพี่ไอ้จ้ะเราไม่ใช่နိုင်တော့ဘူးဟုတ်လားစေညာရှောက်ပြန်တော့လဲတုံတုံချီချီရွယ်ကြမှာဆိုတော့အသေးစိတ်မမှတ်နိုင်တော့ဘူးကြွားကြိုက်ကြွားတယ်လမ်းနဲ့ခြားတယ်ထီတယ်ဖီတယ်ပျော်တယ်မာတယ်တီတယ်အသေးစိတ်ပါဘူးအဲ့လောက်မှန်ရဟိုးဘွားလည်းကုန်တော့မှာပဲအဲ့ကြောင့်သူတို့ကြတော့ဘယ်လိုပြောရအောင်ဆိုတော့
ไอ้ตัวเนี่ยอุ้ยสินษาเลยฮะงาสู้ตุเนี่ยมาสู้อย่างงาคันนั้นอยู่สิมะล่ะ ตีเมนเนี่ยรู้ตุสิกขึ้นเนี่ยพี่อลุอเลตะตะคาชูโหมะเนี่ยโจ้ซาเลยโกมาวะดีโลยอกาบ่ขึ้นไหนอูล่ะขึ้นไหนล่ะเอออาโกเสียโจ้ชามะทาด้วยแล้วไอ้เฉยมาอเมเกว่าผีตะรองซาลุกออกมาตะบ้อปอกล่ะบะลောက်ยาดูชื่อสุพี่บะลောက်อานาศีญีผิดนี่ดิไอ้เฉยบะลောက်ตัตติชื่อได้ดูผิดๆเมญนาเงเงเตยะเดปาชามะทาโล อะไรเสียดาโหมาพระอาจารย์ก็มีนบุญเนี่ยไปได้อยู่ไอ้หลูมันตู่ใครอ่ะรู้จุ๊ดๆเลยลูโอลูนาฤเมียนนี่ล่ะเว้ยพระอาจารย์อลองเนี่ยกูเมียนน่ะเว้ยอตวยฤตู่เยล่ะตู่นอกซ้องตะคอกจ้ะนอกตะคอกจ้ะลูฤตู่เลยมะล่ะลูฤตู่มันไม่เมียนผู้เว้ยพระอาจารย์ก็ไม่เมียนผู้เลยมะล่ะตัวก็ไม่เมียนผู้หรอกยะถาฤไปแล้วอะบาขอรู้อะลูฤขอมาดิฮะจนุกโตเนี่ยเตียเอามาล่ะเตียเอามาล่ะ เตียเอามาล่ะเตียจาเยล่ะเกรียมไม่ผู้รู้ดีล่ะเยเรียฉีโลอ่ะล่ะอาโกเสียเยเรียฉีโลไม่อยากรู้ปิ่นท้าจ้าหุบล่ะหาอู้ยังไม่กระซ้าจินเนาะอู้นั้นด้วยเปลี่ยนมองนั้นด้วยซ้อช้วยดิเปลี่ยนตันเวก็ญาผิดล่ะนอกซ้องตะคอกจ้าတော့ยะหันน่ะไม่ตื่อเลยมะล่ะ ยะหันน่ะไม่ตื่อปัทมะก็ได้ตัวสิ้นซาနေบีอูได้ตะโบนาได้ตะโบตีได้ตะโบนี่ตื่อแก่อยู่บ่ล่ะโลกี้มาผู่ชื่อหิงอเมชื่อหิงอเมชื่อหิงอเน่ชื่อเด้อะโอได้นาได้ตีได้ตะโบชื่อหิงมะโอยามะนายามะเตียตะโบแลชื่อโกชื่อล่ะโลกี้ตะโลกโลมาโอไล่นาไล่ตีไล่เนี่ยดีตัตวะฤอูจีนนาจีนตีจีนนึกเสร็จคันเนี่ยล่ะมะคันได้ตัวชื่อล่ะ ฮาโอนาติทุกข์ยี่อ่ะตะโลกะลงเนี่ยทุกข์ยี่ป่ะล่ะถ้ากูเห็นไล่တော့ဒီทุกข์ยี่อ่ะเนี่ยลွတ်အောင်งาโยมเลยลွတ်မြောက်ရာကိုတွေ့အောင်ရှာမယ်ပါတွေ့အောင်ရှာမယ်โอนาติทุกข์ลွတ်ရာလမ်းကိုงาအရင်ရှာမယ်ရှာပြီးလို့ရှိရင်အဲจွတ်ထိုက်တဲ့တ attva မှန်တယ်မြတ်โอนาติลွတ်ရာနိဗ္ဗာန်သွားတဲ့လမ်းงาပြမယ်လို့ ဒီအတွက်ပဲပါရမီဖြည့်ကြတာမဟုတ်လားအဲ့ဒီမှာနောက်ဆုံးယဟန်နမိတ်လည်းမြင်ရောတရားအားထုတ်ဖို့ရအဲယဟန်ဘဝအကောင်းဆုံးပဲဆိုပြီးတော့ပါဝတ်သွားတာတော့အသက်ဘယ်နှစ်မှာတော့အဲ့ဒီချိန်သူ့သားတော်ရာဟုလာလေးမွေးဖွားခါစဗျာပိဋကတ်ကြီးမွေးဖွားခါစရှိသေးတယ်ညကြီးတကောင်နော်ညကြီးတကောင်တော့ထွက်ရလားကဲ อัตถะเบญเนมาพอเมียนเหมี่ยวต่อ16เนี่ยเหยื่อปูนุเนไนตรงด้วยชวยนั้นใต้เมียนปิเลย27เนี่ยเลยบงเตเลียนหลุสันโดมูยื่อเหยื่อมูนุผู้20กูเวลีมิวนมัยนับยะให้จองชวยใส่ญิญโญตันเวปูกะวาซูลาภิจามินนี่เวชั้นเมยะกงโดยไหลงดีส่งแม่งปิ่นใหญ่ ขันมาโกอัตถะบันเนี่ยมาต่อถั่วแค่ล่ะตะกาวยันเฉยมาเบิดตัดจิโรยกันตะกะเมียนซี้ปิฐานะอมัตเนี่ย
Anoma, Tongkantu, Langevavi, Twakandi, we forgot that time was in the Jaji Latte, Galilea, Jinaro, Yatoye, Lamomboma, Kongli Chad, E. Yodorale, E. Pio, Totwakandi, Jaji Little, Lachi B. D. Topi Puijinistic Little, Chile Dede, Putuzin Lee. ตาตองปารมีเนี่ยนี่แหละพยาธิเพชรแม่นอกทุ่งบวชตันยอสินจูหาบลาวเจนเลยสว่าสิ้นซาจีไปตั้วถั่วมาဖြစ်တော့ပဲสนีเมียဆိုတဲ့ตันยอสินจูတစ်ช่องอ่ะนี่ตาဆိုတဲ့ตันยอสินจูหางานณလုံးตาကိုจูလို့ရစ်လာပြီโอ้นาติလို့ရလန်းကိုငါရှာကိုရှာမဖြစ်တော့မီตั้วป่วยฉีไล่ရေတော့ရန်တို့ပါရင်စီစဉ်ပြတ်မယ်အဲ့ဒီမှာသူတော့ထွက်ခဲ့ပါပြီ ปิตาเสจินพุทธบาทาวินဆိုဖယားကြောင်းဒီလောက်တော့တိမှဖြစ်မှာပေါ့တော့ထွက်ခဲ့ပြီးတော့အနောမှာတောင်ကမ်းမှာယဟန်ဝတ်ခဲ့တယ်မို့လားခရီးကာရဇမကြီးတို့လူတန်းနဲ့ပိခါရှင်ပါးတွေပါထားလိုက်တော့เนาะဟိုဒါတကက်ဘုံတော်ဖွဲ့ပြီးဟိုတကိုးတွေဖွားတဲ့အချိန်မှာဇမမင်းကြီးတွေလာရောက်ပြီးတော့ရွှေကွင်းနဲ့ခန္ဓာတွေဘာထားလိုက်ဟိုခင်ဗျားတို့အချင်းချုပ်ကလေးသိစေချင်လို့ တို့ဖျားဟံဘယ်လိုဆိုတာသိမှာဗုဒ္ဓဘာသာဝင်ပိတ္တမှာပေါ့မှန်လားအဲ့မှာတောထွက်လာပြီးတော့ဥရဝေလတောမြန်ကြီးတယ်မှာတေနာလီကုန်းရဲ့အနည်းကဥရဝေလတောမြန်ကြီးတယ်မှာဟိုဗုဒ္ဓကောလာလဆိုတာလေဖျားပွင့်တော်မယ်တဲ့ဖျားပွင့်တော်မှာလေဟေးနဲ့ဆိုလူတွေထဲမှာကောလာလဖြစ်နေတာကောလာလဆိုတာဟိုတုန်းကလေးကရှိတယ်ဗျဗုဒ္ဓကောလာလရှိတယ်အဲ့ဒါ เออตูแลพยาธิเช่นงาแลพยาธิเช่นพยาธิเช่นเนี่ยเจ่นนี่ตูๆงางาฮู้ๆยาๆเจ่นนี่จ้ะล่ะดิชื่อเออโอรเวลาตอจีเด้มาโหเป็นสาตะปะเจ่นสรว่าชื่อโหชื่ออะไรมีบုံนี้นอกกว่าแลมีบုံนี้ณีเค้งจองหนองนี้เบี้ยแลมีบုံญาบักก็แลมีบုံอปอเนียปูโหลไอ้อปูงาမျိုးเนี่ยขันนากูชุบใหญ่กะกิเลสตาเตียงโหลเด้ ไอ้หลออซ้นยกแต่จิ้นเสียเนี่ยแหละไอ้หลวงอินเดียมาติดขึ้นซะล่ะดูเนี่ยแหละไอ้หลอคองๆมาๆจิ้นเลยရှင်โหติดกูอหุฒินน่ะเว้ยติดอหุฒินน่ะเออเป็นสวะกิง5อู้รู้สว่าแล้วไอ้ฉิ่นจี้ได้แท้มาป่ะคองบาปิ้นตันเนี่ยอัจฉิ่นกูมาฉิ่นจี้ได้แท้มาเป็นสวะกิง5อู้ไม่ป่าอู้ละป่าล่ะป่าเด้ประมาทตรุอู้รู้เวลาต้อมมาพะยาอะลอง พยาผิดตาเนี่ยโดเตียอู้นามเลยสรุปเหี่ยวลิ้นเจ็ดเนี่ยเยบูเยจังกั้นลั่นนี่แกเนี่ยหม่อลิ้นเจ็ดจี้สว่าเลยจู้ซ้าไปတော့ตุญญาปินมันแค่ๆสว่าจิ่มมาเลยสรุปนี้ดิส่งอ่องจิ่มไปได้ส่งอ่องจิ่มแล้วส่งเป้เปี่ยวเยลิตะซ้นตอกไปတော့จิ่มเนาะค้องบ่าได้อัจจิ่มนี่อกုံจิ่มน่ะหลูตามันนี่จิ่มနိုင်แก่ได้อัจจิ่มทุกขระสริยาเป็นนิดจิ่ม ช่องได้จ้ะเลยนอกซ้ออสาก็ไม่ซ้าหรอกนอกซ้ออัตถ์ชูฤอ้อไปแล้วอาจารย์อีแยกจิพยาผิดมะล่ะลูกตับเป็นยุทธญาณยะมะล่ะลูกเนาะอาลุงอ่ะเป็นมั้นขันไปจิ่นไหนมาเลยโดยฤอาลุงเด้มาตุ๊แท้เป็นมั้นขันไปจิ่นไหนได้ลูกเตี่ยวมามะชี้รอดีที่จิ่นเลยนอกซ้อญญาณล้ํามาแลจ้ะเลยเปียตริเล่แลตัวเลยเปีย พยาธิผิดล่ะตะเป็นยุทธญาณยะเยล่ะไม่ย่อปัญญาบารมีเล้ติ่งจินเนี่ยกระบะตะติ่งผิดล่ะเดพะยาล้อมเหมเปลี่ยนแลไม่ต้องตะเป็นดีบ่มะล่ะตะหลอกเพียงๆฉันๆจิ่นโลตะเป็นยุทธญาณยะพยาธิผิดเหมสู้ยงะแท้เพียงๆฉันๆจิ่นเนี่ยดูเตี่ยวมาไม่ใช่หรอกเอกันมุขฉะดาหาพยาธิผิดจองลั้นสิ่งบ่ฮู้เอริแค่ๆเป็นมันแล้วอซ้นหยอดแต่อัตตะกิละมะฉะ จิ้นเซ็งโผ่ช้าไล่ไปเนาะนั้นด้วยมามองมาเมตตาชวนเนี่ยเนี่ยเปาะป้าพี่แล้วณีลาแก่ได้กามทุกขังลิกกามกองอายุขันษาได้อัจฉิ่นเลยเผ่แก่ไปเปลี่ยนขันค้องมาได้อัตตะกิเลสมะถะอัจฉิ่นเลยเผ่แก่ไปมิสสีมะปริปทาลั้นโหไล่ได้เบลันเอริมาเปลี่ยนแลพี่รอซ้นขันพุ่งไปได้บ่ล่ะ เปลี่ยนแลพี่ซ้นขันพุ่งไปแลพุ่งไปแล้วคุณน่ะก็ติสวยกิ5อูตะหลอกที่เปลี่ยนๆฉันๆจิ่นน่ะတော့พยาไม่ผิดอะกูละบ้อซ้นขันซ้าနေပြီ
เปรอมาพะยาเพชรมาหมอบดอกแกตุตวาจาซูซูพะยาตะบาเรฉันทะแกบาเรเปียหึอารันติดิมิกราวนดอสีตรุงงาหยอกถั่วตวาเรมุล่ะเตียอุณาโบเหมี่ยวลิ้นเจ็ดเล็ดชอบไปถั่วตวาเรถ้าจ้องเปรอล่ะลูเนี่ยกู้ฉิเปทุรุสังฆาเนี่ยเจ็ดปะละเยอะเมลีติ ตีซ้อมเวซาดากูเบเนี่ยอ่องนาเยทုံกูราเมทုံกูราเนี่ยอะหลุทุรุสันน่ะบาดาเองเนี่ยเล็งซ้ายเองตรุบเนี่ยมาพี่อตนลวยตรุผิดเลยเอรามะบုံดินเนี่ยก็พุทธบาดาริเมียณีโลบะโลพุทธบาดาริเมียณีโลปีตะเสจินตาริติถามาพอ ไอ้ดิคิกกระเดะก็ค้านมาได้อัจฉินโกอัจฉินจี้แก่จ๋าพะย่าก็ตับเป็นยุทธเนี่ยยาจองไม่เข้าโลส่นทาแก่ดาหมดล่ะม้าได้ลั้นโหพะย่าส่นทาแก่ดาอยู่กูที่ไอ้ล่ะนี่ลุกจ๋าเองทินจี้จ๋าตรงมั้ยทินจี้จ๋าตรงมั้ยเนาะเล่จ๋าคันจ๋าป่อเต้ซ้นซาตะเดจ๋าจ๋าไล่ไปดิเต้ซ้นซาตะเดจ๋าปูล่ะเต้ซ้นซาตะเดเอ้อล่ะ เต้ขันยะรุเตยเต้ซ่าได้หลุดูบ่าตุยปูล่ะโกโกไรเลยมะซาบูซ่าได้หลุดูเลยเตี่ยวมาเอ้อเต้ซ้นซ่าได้สอขะยะรุยုံล่ะยုံล่ะอะล่ะยုံได้หลุอ่ะยုံตะเปียตัวอုံจะเด้อเปียอုံเนาะอลิงขันยะบ่เปียแลเป็นบารานี้ดิดาเว้ดาเว้เบมาบูรอได้สอตัวอုံไล่จะ เบมาบัวรอได้สอตัวอုံไล่จะบูรอก็ฮล่ะไอ้ท่านเนี่ยอัตถกะสีไข้เนี่ยไต่จั่วลาดาเด้ต้อดีโลเว้อะยะระกะเนี่ยเสรีดีเตราเด้ต้อไอ้พระยาลีเตปะไล่เด้ถาปนาต้วนเนาะมะลูถาปนาต้วนเนาะมะลูสอรอปัญญามะปาเด้ตระหนะคุณะมัดปုံนี่เนี่ยพุทธบาตาดิณตุช้อง ဟုတ်လားပါလာတဲ့ဆွဲကြိုးလေးချောထပနာတော့မာလေးတဘောပေါက်ရလားဘာသာရေးနဲ့လိန်စားနေရရောဆော်ရမှာပဲတတ်နိုင်ဘူးဒါသူများလက်လာပါအန်တယ်လောက်တာမဟုတ်ဘူးကိုမတော်စီမလို့တော့ကိုယ့်ကိုလုပ်လေဘာဖြစ်လို့ဘုရားဖျားသာသနာကိုခုတုံးလောက်တာလဲမလုပ်ကောင်းဘူးဒန်းခမ်းမယ်မယုံစောင့်ကြည့်မသေးခင်စောင့်ကြည့်အဲ့လူတွေဘဝမှာတောက်ပြောင်းပါဘူးဘဝနီကုန်မလာဘူး ယုံရလားအေးအဲ့လိုလိန်စားနေကြတာခင်ဗျားတို့အလင်ခံကျင်တဲ့လူပေါ်ပပြီးတော့အဲ့ထုတ်ကလေးထုတ်ပြေးရောဘိုးတော်ဘယ်အောင်မှမသိဘူးတဘောပေါက်ကြရလားခေါင်းပါတဲ့ကျင့်စဉ်အစွန်ရောက်တဲ့ကျင့်စဉ်ကိုဘုရားကမှန်တယ်လို့လျှောက်ခဲ့သလားမှားတယ်လို့ဆုံးခဲ့သလားအတ္တကိလမထာလူယောကအစွန်အဲ့ဒါမေဇိယပရိပဒါလမ်းကိုပြန်ပြီး มันกังกังนี่ญาติญาติตาตาลิจิ่มมาลักษณะโหริเปี่ยวตั้วตาเปลี่ยนโปลาเลยเปียดีโลเนี่ยฮล่ะทุกขราศรีอ่ะจิ่มน่ะเบเนเนตอถั่วลาดาเบเนเนก็23โก23โกเนี่ยช่องเนี่ยป้องเนาะตัดดอ3เซนเนี่ย5เนี่ยมาตะกระเตยะ3โกเนี่ยป้องกะส่งละปีนี้เด้เบเนบาเลย กะส่งละปีนี่มะเนซ้อซ้อไอ้กุรุเวลาต้อเนี่ยเตนะณีกงยัวณีกงยัวเนี่ยช้องกันวนมะลุช้องกันวนมะลุซ้อเตยดาเนี่ยไอ้ยัวอวนปัญญามินนี่ป้อญาณมินเนี่ยอายุก็ตึกก่อจี้เลยปัญญาไอ้อะเป็นออกมาเตียชุ่มันนี่ล่ะบาลุเนี่ยเออคันตากรวะเลยจี้ปิ๊ดนี่เลยเตียหลุ้งต้วยปิ๊ดนี่တော့ ဖြစ်ကျင်တော့အဲ့ဒီညောင်မင်းကြီးကိုကစုံလာပြီနေတိုင်းနှစ်စဉ်လာရောက်ပြီးတော့တသိမ့်တန်ရွှေခွက်နဲ့နှုတ်ကနာဆက်တာပူဇော်လေးရှိတယ်အဲ့ဒီတထေးသမီးတယောက်ရှိတယ်ဘသူတို့အဲဆိုးဟာပိသဇေခြင်းအဲ့တော့သိမှာပေါ့သူဇာတာကနန်နိုဇန်ကိုဆိုတာတခြင်းနေတောင်လောက်ထော်သေးတယ်မှန်ရဲ့လား ဒီလိုတခြင်းကြရပါအောင်မင်းပါလေငါပါလေမင်းနိုင်ငံလေးရန်ဖြစ်မင်းဖြစ်စိတ်ညစ်ဒီလိုတခြင်းတော့ရကြပါခေတ်ကပြောင်းပြီဟုတ်လား
चलो लेखे खादले हे हो आली वाली हो बी तू जाता อมาโอ้พะย่ะอะลองมันตีโหลลากัดตาบ่พูตัวอภิโญเซนบ่ว่าตัวจีญาหมิงนี่อ่ะจีเว้ตะโกจีได้ยุคกะโซชิกูชิอ่ะเว้อะเต็นยุคกะโซเม้เนี่ยอะเต็นยุคกะโซเม้เนี่ยจนอမျိုးมาမျိုးดูตะเสด้าเนี่ยญาพี่รอตาอู้ยรณาญาปွားไก่เนี่ยเนี่ยเสร็จเนี่ยเสร็จตะเต็งน่ะชวยกั่วเนี่ยโนกนาเอ้ปู่โซป้าตาบ่เม้ลูกตัว ตาสุปั่นแก่ล่ะบาสุปั่นแก่ล่ะใต้ใส่หมู่โหลสัวมาบ่าตะเรตาเตียวเนี่ยญาบีอะมาตาอู้มวยโหลดีเฉิงหยอดใต้หยอดใต้กระสุนลับพี่นี่หยอดใต้หยอดใต้ลาพี่တော့มาเอ้ยแม่นแค้นโหนุกนะตะตี้น่ะชวยกล้วยเนี่ยปูโซนี่จะบดุโดตุษาตาเอามาတော့พระอาหลอมันตีโหลลาพี่ปูโซราห่อยะล่ะ อะเถนยุคโตเมจนอမျိုးเยตาลีอไมอไม่หมดมะเหลิงมาหมดดีดีติเป็นน่ะมาตวยปูล่ะอ้อมมาอ้อมมาสุสุสุกระเป๋าเลยไอ้โตกระเป๋ามาไอ้นี่อ่ะนักก้นสินนี่ตาอ้อดาโหนักกูติกูไปย่ะล่ะ ไอ้เนี่ยอะเลถะดิดีกูลาพี่แล้วนัดซวยซวยเลยจ้ะไอ้เนี่ยก็ลาดาเบยอ่ะลาดาโตอะกูพญาสิงห์ไปโหหาดิฉိတ်ชี้หาดิฉိတ်โหโหบ่ารู้อะกูหนีดิเนี่ยกวยท่าบ่ๆๆบ่ๆๆขอรู้ไอ้ตวินบ่าตุ๊กขะเนี่ยแหละอะเปญไม่ถั่วเยอะกูอะวุหนีดิเนี่ยอเมียนน่ะกวยเนี่ยขะเนี่ยรู้ว่าแหละเอ้อกูก็เปล่าดิอโยมขันน่ะ เอ้าจิโรปานละอโยมขันนั่นกูงาเปียวดีเลยเวอะล่ะเล่ไปแล้วหนีจ้ะเอ้ออินเดียลาดาเบยลาดาโตปีตะเสจินปีแล้วจากาคลีบอมมาลิหิ้นตาแง่กูซีไปแล้วไอ้มาโหสาอุกลีต้องอุตีนลูกไก่ลูกนัตตมีเตี่ยวบะบะตู่โด อ่ะช่องลุกฟาดาเยอะอ่ะช่องลุกเลยนะเค้าเนี่ยรู้อะล่ะกูน่ะปัดปုံนี่เนี่ยโบราณภาษาดิลิงกินลุกหละปิตกะ3บုံโหเด้โดเมรตุรัตตรีสร้างตีย้อพุ่นนี่ดิอาป่องนี่ซาเปียพุ่นนี่ดิอยู่อสายย้อก็ขึ้นลุกอุเซนโหลเลยสายล้าบัวเจ๋ล่ะญาตะโจโจเลยยาตะเปียสาดิอลุเปียนเปียนสาไม่เวไม่ได้เงินเปียนมะลิเสียตะมาสีเปียน ปิฏกะมักแควอ่องลุสร้างชอกแท้ล่ะบดุฤดอเอ้อล่ะอฉองอินเดียกะละมะหิ้นตาแห่บ่ตินพี่รอเมียแท้เหมียวเปรินต้มบุปิฏกะต้มบุลุบพี่รอเมรอตุรัตตรีสร้างชอกแท้เอ้อล่ะยုံเนะตุรเนี่ยละยုံน่ะเว้เปียมะป่นตินเลยกะพุทธวาทาฤเมียณีดีกายตะเกเรปิฏกะต้มบุสร้างชอกตาตุรัตตรีโหยะล่ะ ဘသူတွေတော့အေးအဲ့တော့အိန္ဒိယကလာတဲ့နတ်အစွဲတွေတဲ့နော်အမြင်မှန်ရရင်ဖြုတ်ပြလိုက်တာဖြုတ်ပြလိုက်ကြအမြင်မှားတယ်အဲ့ဒါအမြင်မှားမဟုတ်ဘူးဘုရားဘာသာဝင်တကယ်ပီတခြင်းအမှန်ကိုအမှန်လို့လဲသိရတယ်အမှားကိုအမှားလို့လဲသိရတယ်နားလေရတယ်အမှားကိုစွန့်ပြီးဘယ်လန့်လဲဘုရားဘာသာဝင်ဆိုဘုသူစကားနားဆောင်ဘုရားကအတ္တဟိ อัตโนนาโทตุเมียอาโกะไม่ฮ้อล่ะกุกูอาโกะไม่ฮ้อล่ะมิมิอาทุฏฐะได้อติญญาณมิมิอาโกะบ่าเด้เปลี่ยนปะบลุกูมาอาไม่กงเนี่ยอาโกะโหลไม่อยากรู้โหลฮ้อดาขะยะโหลล่ะอเปลี่ยนนี่ไล่อาโกะเด้ตะเสร็จชื่อจ้ามาอยู่ไม่กล้ามูสุเบรนเซียนซีปี้เบรนเซียนซีมีไก่นะเปิ้ลน่ะมีเนี่ยบลุลุกขะไก่นี้ติโคซาเป็ด โลดนี่จ้ะโลดนี่ยุติไม่ใช่ล่ะสัตว์ดูฐานเลวมาผอกเปลี่ยนดูจ้ามาอยู่ไม่ท้องผิดตาหน้าจิตันนามาบ่พระจิตันพระมาบ่ฐานเลวมาผอกเปลี่ยนอู้เว้ยคุณน่ะปังกันดีมากองดีให้ดูฉิโชหน้าดีฐานเลวมาผอกเปลี่ยนตาอาจารย์จองบ่ผิดตาเลยอโจผิดตาอะหน้าญานเนี่ยไม่สินสาอู้โหมาคอผิดสู่แล้วคอบรองเปียล่ะอะหน้าญองตั้วถอดสู่แล้วถอดอ่ะญองเมมาวะลงนี่โชตะบ้อผอกจ่ายล่ะ
ปิตาเสียจริงอะกูเลยซะพะยะอะลองมาตีโดบ่กูตัวตาสุปันน่ะไต่ๆไฉ่ๆตัวอุฟ้าเลยซุกระซุงละบิเนี่ยนานละเนี่ยซ้อๆปฐมจုံมะอิงยอกตั้วเดทุชินยุกโซปัตตะบุปูโซบุญาเมออกตั้วชินจีเลยซุจုံมะซ้อๆลาชินน่ะชินบ่ลาတော့ไอ้มาพะยะอะลองเตียะนะลงด้วยน่ะตัวฮ่าๆคัดตุ๊กๆเปลี่ยนๆตะเข็มมาทีนี้จนเราမျိုးมาတို့ยุกโซเมียโกเทียนปะบิอนุคันมะลุต่อเลย เฮ้ตะคามาเลยไม่เห็นบุตูปูโซราปูโซนี่ญิญญิญญิญปูจักล่ะจุ๊ดๆเห็นบุตาတော့เฮ้โตบอจีจองทูเลทูเลมูเลมูเลอะล่ะสมัยเค้าเรียกลูกศิกรีก็เลยจั่วหล่อเอาล่ะชุบกันโกยจองอ่ะตอกตาล่ะ6 ตบออกไปล่ะเอ้ไอ้อะไรเว้ยปิดตัดจิโลไม่หยอดได้เนี่ยนี่หยอดน่ะตริทาจักจั่วๆหยอดมาเว้ยหยอดน่ะโต้งเนี่ยหลอกเสร็จไต่ลงไปจั่วๆซาตินนี่ตรงเฉยพอซาตินน่ะบัวเงยได้เฉยๆไอ้เฉยมาโหนักก้นเสียงอ่ะสะตรงอ่ะ4 ไร่เสียงดิจုံลุเปล่าล่ะบ้าโคอย่ามากองจองมากองน่ะมากองจองมาเว้ยกองน่ะเราก้องได้เปล่ามาเว้ยมานาเปล่าเย็น เออซ่าลงมา4 ไร่เสียงดิ4 ไร่เสียงดิอะไรโหจี้ไม่กลางโหเอ้าแต่คลีတော့ปองญาဆိုတော့อุ๊ดไต่ปองนาอุ๊ดไต่คลีปองပြီးတော့นันนั้นอัดยะเมะတဲ့ဝင်လာပါလေရောဘာလို့ออกမလဲတို့นันนั้นอัดတယ်ဆိုတော့ตามันอัดလို့မြဘူးတဲ့ตามันอัดလို့မြဘူးတဲ့นักกนาเปปิอัดยะด้าတဲ့လုတ်ကြแห่ကျော်ကငယ်သေးတယ်ဓမ္မစီကလည်းမပြီးသေးဘူးအဲ့ပါ လုတ်လိုက်ကြပါလေရောအခုနမှတ်ပုံတင်နေရဗုဒ္ဓဘာသာတိလုတ်ကြရောလူကြီးဆိုတဲ့လူကြီးတွေပါတယ်တဘောပေါက်ရလားဘာမှကိုယ့်ဘာသာကြောင့်မသိတဲ့လူတွေကိုဘယ်လိုဗုဒ္ဓဘာသာလို့ပြောမလဲဒါကြောင့်ဒါကိုဟောတာပိသဇေခြင်းအဲ့ဒီမှာတစ်နှစ်လုတ်လိုက်ရောတစ်နှစ်လုတ်ပြီးတော့သိင်္ဂန်နေတော့ဘာပြောသွားဆိုလုတ်ရင်3 နှစ်ဇက်တိုက်လုတ်ရတာတဲ့ကာ ลุจหาเลยจรวดเลยโหนวยาดีจ้องเป็ดเฉยมาขณะยัวเปลี่ยนน่ะกูเปลี่ยนว่าอย่างตะเรนเนี่ยจ้าเนี่ยจ้าเนี่ยทุกข์จ้าหา3 นิดปี่ก็สว่าแล้วไอ้นอก3 นิดเลยยอกก็นอก3นิดปี่ได้ปี่ตัวยอ3 นิดเลยปี่ตัวบาเปาะเลยสรเอ็ง3นิดปี่ตัวยังนอก3นิดตะเจิงลงมาได้เลยฮะลุแห่เออจกก็ธรรมเสียยอกได้พี่งาจ้ําปี่ดาเนี่ยก็ตุ่ยไป มองตีนท่าล่ะงาจ้ําปี้ดาเนี่ยก็ตุ่ยไปดูไอ้3นิดตะเจิงมาตุ่ยบาเลยยอคุณน่ะมัดปုံนี่เนี่ยพุทธบาตาดิโกอภีโกชิกโคนี่แหละโกซ้อนน่อตีนนี่แหละโกป้านนี่กัดนี่แหละโกอภีพะยาเบลูพะยาเลยสรว่าบามาไม่ตีได้ไอ้มัดปုံนี่เนี่ยพุทธบาตาสรแล้วลูจี้สรแล้วลูจี้ดิเว้ยเนาะอลุขันมาเลยยอน่ะป่วยลุโผล่จกก็เชื้อเราโมจิมโมลูกซีเว้ขอไล่ใส่ก้องนี่ ဥက္ခရစီဝေးခေါ်လိုက်တာဒါအဖြစ်မှန်ကိုပြောပြတယ်အမှားကြရင်ဘယ်လိုဖြစ်သွားရလဲအဲ့ဒီလိုအမှားကိုအမှန်ထင်တဲ့အမှန်မျိုးဟာအမှန်အောင်ပြန်ပြင်ဖို့မလွယ်တော့ဘူးသဘောပေါက်လားဒါကြောင့်အမှားကိုမှန်မှန်သိရင်အမှားအကြာကြီးမဖြစ်စေနဲ့စောစောစီစီမှန်အောင်ပြင်ရမယ်ပြင်ဖို့တာဝန်ရှိတဲ့သူတွေကပြင်းခုပြင်းပေးရမယ်သဘောပေါက်ရလားအဲ့ဒီမှာဦးဇင်းကလည်းအဲ့လိုဓမ္မစီကပြီးပြီ เออโดยยาเล่บาเล่ละซ่าฮ้อเลยเว้ยขอพี่တော့ขွင့်ต้องน่ะบ่ฮู้กูอติเป้ดาตะยาบวยลุบมะลุต้องยะตะยาบวยลุบมะลุขွင့်ต้องน่ะบ่ฮู้อติเป้ดามากုံมีโจไอ้เฉยมาซีตูลือทะชินน่ะอ้อโซละจ้ะอ้อโซละขึ้นได้ป่าวมากုံมีเว้ยสว่า เอรามิจองโกจองจุกะไอ้ตะชินน่ะเฮ้ซาเฮ้ฉะไล่จนมากုံมีเว้เอราลูจีไม่มีตาเดลูจีดิจองเอรามัดปုံนี่เนี่ยพุทธบาตาดิจองสู้โอราสู้จินดิป่าวเลยโดดาเว้เอรอลูติเป้บ่ตาวันชื่อลูกขอติเป้ดาบาลูเตียฮ้อมาลูกไอ้ณอจองฮ้อมา
ตัวนั้นยาเลยเสียมาโอ้ห้องห้องนี้เลยเนี่ยตะคาเรโอ้อลุคันนี่เลยน่ะป่วยด้วยลักษณะด้วยกูบ่าตาโกปกกลิกกูอ่ะกูโอ้ประสันสงจาขึ้นเตยหวนลงกูบ่รู้พี่รอไอ้กูโหมาโหมาโบข่องลงไม่อยากเลยทุกข์เลยอยากไอ้เนี่ยกูฤจาเลยเบลูโปตัดเสียตรงลงมาเลยไม่อยากใต้ไสญินเนาะเบี้ยน่ะจิผิดปုံอ่ะดิซะลุบเนี่ยกะเบ้ฤยาล่ะฮะนักนาภวยจิปาลุเบ้ฤยาล่ะ ไอ้เจ้าเตียห้องแม่เนี่ยแหละเจ้าปูฤจาบาเกจ่าละเปลูโปตัดเสียมาไม่ได้มูปูสัตว์สิช้างเลยปูอ่ะมะลีไปแหละกะนอกเบลูโลอ่ะรู้สออ้าไล่กอกแค้นรอบกองนี่ไล่กูกอกแค้นรอแล้วตะหลอกสิปูฤจาบาไม่อยากจกกะเลยอกกะต้วยอยู่ดิน่ะจองหมาลูกไอ้เราจุ 60ตัวเนี่ยมาผ่ายอ่ะเลยลูกกบตาธนาปุเสียรอชินติฐิละปีวนตะโซดา นั่นไงจ้ะปาธนาปุ๊บกบ่าวพุทธตาธนายอกจกจกเกตุติยกบ่าเสร็จแท้มาบ้งขู่จีนนี่เลยตูนาปุ๊บลุ้ยเนี่ยฮล่ะตัวเนี้ยไอ้ไอ้บ่ออ้างฤลุ้ยไปแล้วยัดสีอ่ะยะหันดันแม่เนี่ยตาธนาเปี่ยนสีจีนโลบ่าเปี่ยนสีจีนโลโลเอ้าญาติเจ้าจ้าพุทธาโลโลอีจิปีกะไนแม่กูตูตั้วลิดละล่ะโลลิดละรอไอ้มาบาตาจ้าโหลิงาช่อเนี่ยญาติชิ้นใส่ตุ้ยตะเรโล ตุ้ยรอเสี่ยรอนั่นแหละหยอกอยู่เสี่ยรอเม็ดหน่าเตะเลยโหลตะตุ้ยเนี่ยถุยเลยบาตาช้าเลยอ่ะเอ้อเสี่ยรอก็ปิ้วๆนี่เนี่ยตีขันไปแล้วตาธนาปุ๋ยเลยเปียกายเสี่ยรอเม็ดหน่าตะตุ้ยเนี่ยถุยเลยไอ้นี่บาตาช้าเนี่ยซ้นลองปุ๋ยเลยล่ะติงงาก็หลุกูล่ะจ้างก็ทอกกูล่ะ เสียเลยหลูปิสิริว่าบ่ามาไม่รู้ไม่ตั้นรู้เดะดิบาตาช้าฤจามาดิตาธนาเปลี่ยนสิจินลูกหละตาธนาปุ๋ยเดะไอ้ดิกบตาธนาปุ๋ยเสียรอจีหาตีขันเนี่ยญัตนาตะดุ้ยเนี่ยถุยดาบ่รู้เดะตีขันเนี่ยเปียงไปแล้วไอ้ล่ะเลยเจ้าก็พัดมิเดะโหลไอ้ซึนซ้าเดะเค้าย่ารู้ดีจ้องนี้เค้าย่ารู้อยู่หาสุปองฉอกดูท่าดาโหลซ้นแล้วล้องญาเดะดิไดเม ปิสิริว่าบ่ามาไม่รู้ได้หลูฤทธิ์จองตาธนาปุเสียรอจีอ่ะญัตนาตะดุ้ยเนี่ยถุยดาตีขันเนี่ยเปียอ่ะเออปิสิริว่าหลูด้านนี่แหละเค้าย่ารู้ยัวตัวยัวได้จุ๊กณจองฮ้อหลูตะดุ้ยเนี่ยถุยได้ที่ตีขันมั้ยลูกเนาะตีขันมั้ยไอ้สึกกูมวยท่าเด้ลูกเนาะจุ๊กชื่ออ่ะก็มาผีพายลุกตัวดาตาท้าไล่พะน้องปอกตัวดาพะน่ะชัดใต้ซี้ตัวดาตาท้าไล่ญัตนาตะดุ้ยเนี่ยถุยได้ที่จุ๊กตีขันหมดซ้องเพชรท้าเด้ ไอ้หน้าจองห้องมาลูกไอ้เราซ้วยนี่พี่ตรงๆกูซ้วยนี่พี่กลีนี้เนี่ยอ่ะซะไปลูกพี่เฮ้เจ้ากูจี้จ้องเนี่ยหล่อเต็มพี่หล่อเลยพี่อะล่ะดีทีหลอกทีหลอกอยวยเลยเนี่ยหึมะมายายาเรามาตูโกยินตะบ้าป่าเลยตูรู้เงงๆเลยอ่ะเสร็จแล้วผีทาลูกเสร็จแล้วผีพี่กระแสไม่ถั่วขึ้นโกยินวะเนี่ยตรงละบ้าวะตูรู้เงงๆเลยอ่ะตูรู้โกยินไอ้หลุแท้ยောက်เลยไอ้หลุแท้ยောက်เลยพี่ มาเลยมาก็มีเว้ยไอ้เด้อเจ้าก็ปะลินแต่เด้ออะไรนี่ฮ้อล่ะม้งน่ะว่าเว้ยม้งนี่ตะตรีเนี่ยถุยแล้วตีขันมามาเลยเปล่าบิเว้ยป้ายายเห็นเนาะไม่ติดอยู่อย่าเลยโจ้แล้วปุถุชนเว้ยด้าเนี่ยเปลี่ยนทวนทวนมาอ่ะเออเราไม่กันน่ะตะตรีเนี่ยถุยแล้วตีขันมาอ่ะไอ้หลุเปล่าบิฮ้อบิอตอช่วยอยู่อะไรเปล่าอม้าจ่ายไปผิดแต่เลย อำมันชินซอละเดอำมันชินลูกอำมันไม่หุบแน่อำมันผิดนี่ดาอยู่อำมันเปลี่ยนบ่จ้ะรออตอแค่ไปเออไอ้ตรงหาดิราฮ้อหยังเนาะดิตะญาลูฮ้อรองปู่มาหมดจกกะตะเกซวาเลลาราตองบิ้งตวาเลลาราไอ้ปวยมะฮ้อเกตองบิ้งตวาเลลาราณปวยสุราบะลุลุกตะเลบะดูดิบะลุกันไส้ซั่วตะเลตะชิ้นสุราตะดิบะลောက်ยะตะเลไส้ตีเดตะดิบะลောက်ยะตะเลอกုံสုံนั้นบิมาฮ้อ อตีดีหาจั่นลุลงเลยย่ะอดีตดีอ่ะจั่นลุลงเลยย่ะเค้าเค้าโยมมาบาจั่นเลยลูกก้าวไปเลยจุ๊บมาปลิ้นบ่เลยเค้าเค้าโยมมาบาจั่นลุลงเลยเลยเสร็จบ่ฮู้ไอ้ไอ้ใดอภิไม่เป็นไม่ชินท่าบาจั่นลุลงเลยเออเตียนน่ะปิตะเสียตะกะอีเดียวกว่า บ่มาบ่จำบ่ฮู้เสียเด้อถ้าตัวจำน่ะดิจุบโยบ่แม่นจำน่ะดิจุบโยบ่แม่นไอ้ปีเกเด้อ 3 นิดปีเด้อนี่กะ
ये मत ताऊता तेरे लूंगे रे ये ताऊता ला रे ये मूवी ऐ नेटिंग आउ मावे ये बोलते लो यों याद आ रही चांगे काऊ ना रिला सोचा जा यों याद आ रही क्या याद आ रही चांगे भामा मत तेरे कलेश लूंगे ले रिया हे जो बोजी जो हे जो बोजी जो सोचा चांगे चलो चांगे शिवा मा जेरी दे पुएलो थोनी पुएलो जेरी दे छे ऐ जेरी दे मा पांते मेरु निवें मोचो जेरी दे मा सी मिठो मेरु मशे गु लो जेरी ये में मा दबिये सी ले मेरु मशे गु नसें आउ मा पाने बो नेरो मोवें दे वु सी मी दे छे नसें आउ मा दबिये सी ले जा रा ले प्यां ले ने ता ले तियो मा मियां मा गो मी อู้มะชะแม่เนี่ยริมมาอู้ฉะกုံมีอู้ฉะแม่เนี่ยริโจ้ค้านกုံมีเอ้อล่ะริมะจั่นมุล่ะหลุไม่ได้จกอ่ะเอ้อล่ะริมะจั่นมุล่ะจั่นน่ะริอ่ะก้าวนี่ล่ะไม่ก้าวนี่ล่ะสรว่าเค้าเนี่ยรู้มาอู้นอกชื่อบาเลยเตียมะโหสึกาเปล่าล่ะเวมုံจะบาเลยมုံคั่นไหนมาเลยอะมုံคั่นแล้วคั่นแก่บาเลยだใบแม้เอ้อล่ะกูรอเปี่ยวตัวบาบิมုံคั่นอ่ะอยู่นักแก่บาเลย เอ้อล่ะจังอะกูรออโซ่โผ่ไปเนี่ยก้าวลุบโผล่เลยลุงเหงเรเป็ดซี้รอเค้าเนี่ยรู้ว่าเป็ดซี้เนี่ยลุไม้ตีลุน้ําแม่ตัดเลยลุแม่ลุงเหงเรก้าวเนี่ยลั้นจองชอบโผล่ก้าวเนี่ยลั้นจองก็ลุจี้นี่บลาปะไปตะเลยบลาตาวนอยู่ตะเลลุงเหงเรมาก้าวน่ะลุขึ้นใส่ติชี้บาเลยลั้นจองฉะไปบ่ไม่รู้ดิตาวนเลยเอ้อล่ะจังเตียสกันกูเปลี่ยนลุไปละเล้นิดชี้กูไอ้เนี่ยนี่กูล่ะแกอะกูไม่เนี่ยไม่เนี่ยตะเนี่ยเนี่ย
ตบปอกเหรอไอ้จันทร์น่ะดิจกอกอกชอบเปล่าป่ะบาจันทร์น้องก็บ่มาจันทร์กูไอ้อะไรจันทร์เนี่ยไอ้ลูกจันทร์น่ะดิก็เอาไหนล่ะสุราดิล่ะสุราดิเค้าเนี่ยก็โกอู้น้องเนี่ยกูสิ้นซ้ําจาลูดิบาลูกอติญญ์ชิบาดิอม้ามาวีบาไหนมาดิซะพี่รอโหนักกะนาลุเตะเนี่ยตัวเค้าเนี่ยเปรดิยาดิณปูโซลูเปล่าเลยเนาะลูกอกูโบดิจาดิบาลูไม่ด่าใครน่ะเลย ခင်ဗျားတို့ပိုတဆေးတွေပစံအကုန်ခံပြီးပါဏတိပါဒအထိုက်ခံပြီးတော့ပိုတဆေးတွေဖြန်းနေတယ်လို့ဒါမှမနိုင်ရလားမနိုင်တော့ဘူးလို့တဘာဝရာဇဝင်တွေဖောက်ပြန်ပြောင်းလဲပြီးတော့အကြောင်းရှိလို့အကျိုးဖြစ်လာတာကြီးကိုအကယ်၍များကိုခင်ဗျားတို့ပယ်ခင်းနေမှာကြာနေတဲ့ပိုးတွေဒီနကနာဝဲပူဇော်လို့တဘာဝကြောင့်ဖြစ်လာတာကိုတဘာဝမကြတဲ့ဟာတွေကတားပေးနိုင်ပါတယ်ဆိုကြုတ်ပိုတိုင်းပူဇော်မယ်ဗျာလို့
लो बाखे लो पीता जे जें तो बोझा हाँ भला उच्चिंग है यार रे पहले उपयाम पिला करे पहले उपयाम यूले पहले कोके लुम्याव यार लांगो कोको आपको भी पहले उच्चिंग बो न्योने पहले सोरा तीसी चंदे पीता जे जें ऐ रिमा लोग ना जो लाका डाले कुनारुआ दुबारे तो योग जोमा भी लाका था ऐरा खायो बेरो मने के मा निरंतरा म्यका ऐ म्यका मा ये दोंडा पोंबी सों पोंबी पोंबी बेरो ऐ मा नेतन सिंदे न्याने जाऊं याव बेचे याव ऐ मा सों पोंबी बेरो ऐ रित देना शुगर को जीने आपन यासिंग जे एक अंपे में सो इन लीशे को हा อ้าวอเจตุไม่เหมียวเว้ยเนี่ยแท่ญาตุสันเตเสดรีตุช่วยกล้วยเหมียวฉ่ายตาอโปสันเตออกไปพยาขึ้นเมนี่มาพยาอลองนี่หาตะไถนันช่วยกล้วยกูยาเมตะมะดาเว้ยญาณนี่ซาอ้ายบ่บอดี้เป็นกูจั่วล่ะเป้ตะจิเป็นจั่วล่ะแล้วมาเมทันตะมาปุ่นน้อเตียวตุ้ยรออ้ายเมทันตะมาปุ่นน้ากูเมชิสุลู่ไล่ตา เอ้อล่ะกูบอดี้เป็นออกยอดดอกเพี้ยนเคนเนี่ยอธิษฐานเจ้เลยดายรณาชวยปลิงปอกเตลุลาราแล้วชื่อเลยเนาะโยโย่เนี่ยปลิงลุก็ชื่อเลยบาปลิงไม่ขึ้นไปท่าไล่ดอกตะเกเรอเลิ้นเนี่ยกระบาตะไถดานะปารมีดิผิดแค่ราปุญญาณุภาวะกุตุสวนอาจองก็ยรณาชวยปลิงไม่ปอกไหนมุล่ะปอกไหนล่ะบาเวดาดิญิ้นบัวนี่ลุอะละกาบาเวหม่ายล่ะเอ้อดิเนี่ยณีซองฉิ่งปอกพญามาผิดตะยาฮอดิตีนปลิงวิงา มาผุดดอกปูตะยาถ่ายแม่หลุดดอกนัสสัตตะจีเนี่ยตะกว่าลายอกไปหนอกเสร็จตาเบนัตโตเบนัตโต
Giri Mikalan, Giri Mikala Sinigo, Udi Dende Siwe La Taro. Tong and Unilong Tide. Giri Mikala Sinigo, Manaka, Tepi, Si. Bahonda Hadan Layo Mounda Tong Shitado. Layo Malade. Tu Layo Leo, Ta Tong Panzin. Bahonda Hadan Layo Mounda Tong Panzin Yue Satado. ท่านเจ้าเวทาโดอภินิมิตตาตาวุจันตังไอ้ตะทองโดเลยโยเนี่ยก็อลุ่ละจิหมดพูดเลยอภินิมิตตาตาวุจันตังอลอจุทุพันธ์สินชะเลเลเนติตัสสินอยู่ทาโดเลเลโยโซกั่นทาไปတော့มาเอติมานอกกะเลเวเสร็จจาวละนักขันธ์ที่อ๋อติติอีเมียนเนี่ยได้คาเนี่ยนับเสร็จจานับไม่ดีเนี่ยบ่ดิ นับไม่เตียนอกกะตะไตจี้ปออะไรมาลายอกไปนอกเสร็จตาเป็นน่ะโตยอมุนิโดจิมุนิโดเตมยาศีลโกรมยาจีติกิริมิกลังกิริมิกลาศีลนี้โอดิตันตะสีล้วยลาถะโตบาหนตะหะตันละยงบ่าวตะทองพันธ์สินล้วยถะโตอภิเนมิตตาตาอุจันตัง อลวงอจุทุพันธ์สินทะเรเลเนမျိုးสงตัดสินล้วยถาโตตัตตินมารณัสสิตัจจินินตะกวาโตมารังกิริมิกลาสินมากุลินสวาตัสสิปะลินนี้เวลีจีมูจีปะโบมีเนหม่องจีระรันตะละมะจินปิกขะควินทะเยอะฉินไตตะปะลินญะมาอเมญถะโล เสียงญาณโยลินบ่อริเป็นเนี่ยบะเลนโลกะเทียนชาเป็นติงงามะไสงาดาป่ายโหสวยไก่เล่นเนี่ยเยสิแม้เพียงอ้าวแท้วนยันตูตูญาอองอตันเหจุ้ยมะยินจีติยันเบตะติ้งมานะเม็งโกทานาริธรรมวิริณะทานะปารมีสัจฉิโตเตียจีหุโตสิเพียงสิตวาอองโดมุแก่เลวี ตันติสัตตตุมันตะตังโกอองโดมุโสเมสวะพะยาชินกุโรเมจีตะโกชิงโสอานุโบโรอะภิญมีอะมะกะมะอองดีกิอองยวยตินยวยอองญินยะเหมาะตองพะยาตะบิโรอะปองโนอิสัยยะเมงกะลังอองยันอะติอองนะมิเนอองเบติตวินอองเฮจินละเยอองจินสิงกะเมงกะลาติ บวชดุตะตะเนวนท้นติละสังปุญติปันโตสังอภุมงสะขังสงอองอสวังโกมะตวยผิดพอบาสิตะทีอะติมาสิตตะจีเนตะวะลายอกนอกเสร็จไปเลยมานะตาโกอองโดมูดิ เป็นนาตาโกอองเนี่ยไก่ดีมานาตาโกเบลูอองเมียนโหมูเลยโซดาเมเนเพียงดุติยาใบจะมาอเจเสร็จฮอดไปนานาอีอ่ะจ่อนี่ไปเจ้าตัวโหไปก้านโหเปียออกมาหุล่ะเมเนเพียงจะมาพุทธบอดิเป็นออกมาจูซาอัธุยะชิปั่นสั่นแก่เนี่ยญานโหจี้ดิยะติหน่ายบုံแน่ๆบုံหาล่ะเมียนหน่ายบုံนี่โหฮ้อไปတော့มา ตาတော့ญาหุล่ะอมวยปี้เดคันโกอุเซนดูทุติยาไปเสร็จฮ้อบาเมปีตะเสจินนับไปควဲฮ้อมายาတော့มาเนี่ยหมวยญานโดริจิ้นชုံးอ่ะไม่กองญานโดริอ่ะเจเจฮ้อมาဖြစ်มาโธพยาหาบะลောက်จี้เจ็นแน่ๆเลยญานโดจี้ดิเบลูอัธุยะชิแก่ตะเลยโซดาติบ่ไม่โลล่ะ เอ้อล่ะนี่ตีมาขะยะรู้ซ้อนดอตินยออ๋อพุทธสรดีโลญานโดยี้ดิยาชิท้าเดพะยาปารมีเบลูผิดแก่เลยพะยาป้านดอตินยินแลดีญานโดดิหม่ำเหมี่ยวตินตัดมาโจมะมาบ่หม่ายละเบิดะจีปีตะเสจินใกล้คุณสุตองนี้ดิติสสาไตถันนี้ดิลิงกาสูไปรอปฐมาบังเตยาตึงจายาอ๋อพุทธยรณา บ่ท้อล่ะบ่ท้อล่ะตัตวะอาลุงฉันตาโพธิ์ยรณะบ่ท้อล่ะตัตวะอาลุงฉันตาโพธิ์
Dhamma yarana Bhatala Tadavari Seicham Yevo Dhamma yarana Bhatala Tadavari Seicham Yevo Sangayarana Bhatala Tunga Kuru Tovabo Sangayarana Bhatala Tunga Kuru Tovabo Idina desa wazina idu nautan po topyan yue Humanda desa zaga go pyo so ya li do jang Dara wa miyala dangdao dhamma prita abang Turo gang do di Toki da go si nebja lo isa ne Pika chue wa chanda jen si ja gong di Buri dana lo si wan lo nyi chan yue Wan miyau chen si ja gong di Nidhoka suyidhoka kinwija gondi Nibaya bibaya riwikwa jagondi Nidhoka sinyedhoka kathima kinyinja gondi Hantu senze padwe pshetomu javase gondati